أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ހޯމަ ދުވަހުން، ހޯމައިން 11، ބުރާސްފަތި ދުވަހު ކޮންމެ ދުވަހަކު 11 ޖަހާއިރު ގެނެސްދޭ މި ޚާއްޞަ ކަވަރޭޖަށް ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. މިއަދަކީ ވެސް މުޅިން އާ މައުޟޫއަކާގެން މުޅިން އާ ގޮތަކަށް ގެނެސްދޭ މުޅިން އާ ޕްރޮގްރާމެއް. މިއަދުގެ ޕްރޮގްރާމްގަ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ހުސް ގެންނަނީ އަޅުގަނޑުމެންގެ މި ހާލަތާ ގުޅިގެން ދީނީ ގޮތުން އެކި އެކި ކަންތައްތައް ނުވަތަ އޮޅުން އަރާ ކަންތައްތައް އޮޅުން ފިލުވާލުން. އޭގެ އިތުރުން މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ހިތަށް އަރަނީ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ގިނަ ބޭފުޅުންގެ އެދިލެއްވުމުގެ މަތިން އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ތިބޭފުޅުން މި ޕްރޮގްރާމަށް ތި ބަހައްޓަވާ ގާތްކަމާ އަދި ތިޔަ ކުރައްވާ ބައެއް ފަހަރު މެސެޖްތަކާ އަދި ދޭ ކޮމެންޓުތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންގެ އެދިލެއްވުމުގެ މަތިން، ވަރަށް ގިނަ ބައެއްގެ އެދިލެއްވުމުގެ މަތިން އަޅުގަނޑުގެ މިއަދުގެ މި ޕްރޮގްރާމް ވަނީ ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސް. އަޅުގަނޑު މިއަދުވެސް އާންމު ގޮތެއްގަ ހަމަ މައުޟޫއެއް އޮންނަ ފަދައިން މިއަދުވެސް ވަރަށް މުހިއްމު މައުޟޫއެއް އަޅުގަނޑު މިއަދު އޮބައި. އެއީ މި ވަގުތަށްވެސް ވަރަށް މުހިއްމު މައުޟޫއެއް. އަޅުގަނޑުމެން ތެރޭގަ މިހާރު ހަމަ ގައިމުވެސް ބައެއް ބޭފުޅުންނަކީ އެއްދުވަހު ގޭގަ މަސައްކަތް ކުރައްވާފަ، އަނެއްދުވަހު އޮފީހުގަ މަސައްކަތް ކުރައްވާ، އަނެއް ގޮތަކަށް ބަލާނަމަ ގޭގަ ނުވަތަ ވަރަށް ގިނަ ހުސް ވަގުތުތަކެއް ލިބޭ ދަނޑިވަޅެއް މި ދަނޑިވަޅަކީ. މިހެން ތިބޭ ތިބުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާންޖެހޭ އަޅުގަނޑުމެންގެ ސިއްހަތާ ދޭތެރޭގަ. ޚާއްޞަކޮށް މިކަހަލަ ބަލިމަޑުކަމެއް އުޅޭ ޒަމާނެއްގަ ވަގުތެއްގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ނުދީފިއްޔާމު، ޚާއްޞަކޮށް ޑޮކްޓަރުންގެ އިރުޝާދަށް އަޅުގަނޑުމެން ތަބާ ނުވެއްޖެކަމަށް ވަނީ ނަމަ ވަރަށް ނުރައްކާތެރި ކަންތައްތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާން ހިނގާދާނެ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ބަލާލަނީ ސިއްހަތަށް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ހުސް ވަގުތުގެ ވާހަކަވެސް އަންނާނެ. އެހެންނަމަވެސް މައިގަނޑު ގޮތެއްގަ މިއަދު އަޅުގަނޑުމެން ދައްކާނީ ސިއްހަތުގެ ވާހަކަ. އާދައިގެ މަތިން މިއަދުގެ ޕްރޮގްރާމްގަ ދެ ބޭފުޅަކު އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ވަޑައިގެން އެބައިންނެވި. ދީނީ ގޮތުން މި ކަންތައްތައް ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ފިލުވާދިނުމަށްޓަކާ އަޅުގަނޑާ އެންމެ ގާތުން ޝޭޚް މައުމޫން. އައްސަލާމު ޢަލައިކުމް. އިނގޭތޯ. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކީގަ ފާހަގަކުރަން މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވާ އޭޑީކޭގެ އެމްޑީ އައްފާލް. އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަޑައިގެންނެވީތީ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ ދައްކަން މި އޮތީ ސިއްހަތާ ބެހޭ ގޮތުން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ ސިއްހަތުގެ ވާހަކަ މިހެން ދެކެވެމުން ދާއިރުގަ ގައިމުވެސް ދީނީ ގޮތުން ވެސް ކޮންމެސް ވަރަކަށް އޮވެދާނެ އަޅުގަނޑުމެން ސިއްހަތަށް ބަލާލަން ޖެހޭ ކަމެއް ނުވަތަ ސިއްހަތަށް ބަލާލަން އޮވޭތޯ އޮންނަކަމަށް ވަނީނަމަ ކިހާވަރެއްގެ އަހުމިއްޔަތުކަމެއް ދީނުގަ އޮވޭތޯ އަޅުގަނޑުމެންގެ މި ދުޅަހެޔޮ ސިއްހަތެއްގަ މީހާ ހުރުމަށްޓަކާ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد صلى الله عليه وسلم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. ސިއްހަތަކީ ހަގީގަތުގަ އަޅުމެން މި އިންސާނާ ފުރަތަމަ ހެއްދެވި ހިސާބުން ފެށިގެން ވެސް އަޅުމެން ހަމަ ވިސްނާލަން ޖެހޭނެ ކަމެއް. އިނގޭތޯ؟ މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިންސާނާ މި ހެއްދެވިއިރުގަ މިއޮތީ ހެއްދެވުން ފުރިހަމަ ކުރެއްވިކަން ބަޔާން ކުރައްވާފަ، ހުރިހާ ނިޢުމަތްތަކާ ރިޒުޤުތައް ފަހި ކުރައްވާފަވާކަން ބަޔާން ކުރައްވާފަ. އެގޮތުން އަޅުމެންނަށް އެބަ އިނގޭ އިންސާނާ ހެއްދެވުމުގެ ކުރީގަ ނުވަތަ އާދަމުގެފާނު މި ފުރަތަމަ ޚަލްޤު ކުރެއްވި އިންސާނާ، އެހެން އާދަމުގެފާނު ހެއްދެވުމުގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އިންސާނާޔަށް ބޭނުންވާ ނުވަތަ އާދަމުގެ ދަރިންނަށް ބޭނުންވާނެ ހުރިހާ ކަންތައްތަކެއް މި ވުޖޫދުގަ، މާނައަކީ ބިމުގަ، މި ދުނިޔެ ވުޖޫދު ކުރައްވާފަ، ހައްދަވާފަ، އިންސާނާޔަށްޓަކާ ޚިދުމަތުގެ ގޮތުގަ އެހެން ހުރިހާ އެއްޗެތަކެއް ލައްވާފަ މިވަނީ. އެހެން އެ ހުރިހާ ތަކެއްޗަކާއެކު އަޅުމެން މި އިންސާނާ މި ދުނިޔެ ފޮނުވިފަ މި ވަނީ. އެހެން ފޮނުވިފަ ވާއިރުގަ އިންސާނާއަށް އެބަހުރި ކޮންމެ ކަމެއްގަ ވެސް ދީނުގަ އަންގަވާފަ އެބަ އޮވޭތާ މި ވަކި ކޮންމެ ކަމެއްގަ ވެސް ވަކި އިމެއް ނުވަތަ މިންގަނޑެއް އޮންނަން ޖެހޭކަން. އެހެން މިންގަނޑުތަކާ އިންތަކެއް އެބަހުރި ބަޔާން ކުރައްވާފަ. އެގޮތުން މިސާލަކަށް، މި އަޅުމެންނަށް ހުރީ ދީނީ ނަޒަރަކުން ބަލާކަމުގަ މިސާލަކަށް ކާބޯތަކެތީގެ. އިނގޭތޯ؟ ކާބޯތަކެތީގެ ބަލާއިރުގަ މި ވަރަށް މަދު އެއްޗެއް ނޫންތޯ މިއޮތީ ޙަރާމް ކަމުގަ ބަޔާން ކުރައްވާފަ. ދެން އެހެން ހުރިހާ އެއްޗަކީ ހަމަ ޙަލާލު ތަކެތި ކަމުގަ ބަޔާން ކުރައްވާފަ. މިސާލަކަށް ރާ ޙަރާމް ކުރައްވާފައި ވާހަކަ، އޫރުމަސް ޙަރާމް ކުރައްވާފައި ވާހަކަ، ލޭ ޙަރާމް ކުރައްވާ، އެކަމަ ލޭގެ ތެރެއިން ވެސް ހުއްދަވެގެންވާ އެއްޗެއް. ދެން ބާކީ މި ހުންނަ ހަމަ ގާތްގަނޑަކަށް ދެން ހުރި ހުރިހާ އެއްޗަކީ އެއީ މި ޙަލާލު ތަކެތި ކަމުގަ ލައްވާފަ މިވަނީ. އެހެން އެގޮތަށް ބަލާއިރުގަ އަޅުމެންނަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ މި ކާނާގެ ބާވަތްތައް، މާނައަކީ އެ ގައުމަކަށް ނުވަތަ އެ ބަޔަކާ ގުޅޭ ގޮތަށް އެ ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ ލައްވާފަ. މިސާލަކަށް އަޅުމެންގެ ރާއްޖެއަކީ މި އަބަދު މި ސަހަރާއެއް އޮތް ތަނެއް ނޫން. މި އަޅުމެންގެ ރާއްޖެއަކީ ދަންނަ ކޯރުތަކާ ތަންތަނެއް ހުރި ތަނެއް ނޫން. އެހެންވީމަ ރާއްޖޭގެ ވެއްޓަށް އެންމެ ގުޅޭ ނުވަތަ ރާއްޖެއަށް އެންމެ އެކަށީގެންވާ ގޮތަށް މި ރާއްޖޭގަ މި ތިބަ މީހުންނަށް އިންސާނުންނަށް އެންމެ އެކަށީގެންވާ ގޮތަށް އަޅުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ނިޢުމަތެއް ގޮތުގަ ކަނޑުގެ ރޯދި ލައްވާފަ. އަޅުމެންނަކަށް މި ވަލު ޖަނަވާރުތަކެއް ނޫޅޭ އަޅުމެންގެ ގައުމަކު. އެހެން އެގޮތުން އަޅުމެންނަށް މިހިރީ އެ ހުރިހާ ގޮތަކުން ސަލާމަތްކަން ލިބިފަ. އެހެން ދުޅަހެޔޮ ސިއްހަތުގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ މި ހުރިހާ ތަކެއްޗެއް އަޅުމެންގެ ޚިދުމަތުގަ ލައްވާފަވާ ކަމަށްޓަކާ ޝުކުރުވެރިވުމަކީ އެއީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ފުރަތަމަ ކުރަންޖެހޭ ކަންތައްތައް. ދެން ހަމަ އެއާއެކު މި ސިއްހަތެއްގެ ވާހަކަ ދެން ދެކެވޭ އިރުގަ އަނެއް ނުކުތާއަކަށް މިއޮތީ އަޅުމެންގެ މި ހަށިގަނޑު މި އެއްގޮތެއްގަ ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކުގެ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ ދެން މި ޕްރޮގްރާމްގެ ހަމަ މި ބާކީ ވަގުތު ތެރޭ އަޅުމެންނަށް ހަމަ އެ ބައިތަކަށް ކޮންމެސް ވަރަކަށް އިތުރަށް އަލި އަޅުވާލެވޭނެ. ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާ ފަދައިން ސިއްހަތުގެ ވާހަކަ އޮބެ ހަމަ ވަރަށް ގަދަ އިނގޭތޯ. ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ މިކަހަލަ ހާލަތެއްގަ ދެން އަޅުގަނޑުމެން މި ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ގޭގަ ވަރަށް ގިނަ ވަގުތުތަކެއް އަޅުގަނޑުމެން ހޭދަކުރާނެ. ދެން ހަމަ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން ގޭގަ މިހެން ތިބޭއިރުގަ މިވަގުތަށް އަނެއް އާއްމު ހާލަތަކީ ހަމަ ކައްކާގެން ކެއުން. ދެން އަނެއް ކައްކާގެން ދެން އަނެއް ކަސްރަތު ކުރާނެ މާބޮޑު ތަންކޮޅެއް އަޅުގަނޑުމެންގެ ހާލަތު މި ހުންނަ ގޮތުން ގިނަ ގޭގޭގަ ނުހުންނާނެ. ވަރަށް ކުދި ކުދި އެޕާޓްމަންޓުގަ ހަމަ ބޮޑެތި އާލާތްތައް މި އުޅޭއިރު. އެހެން ނަމަވެސް ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ ޔަގީނުންވެސް ކުރަން ޖެހޭނެ ކަމެކޭ ކަސްރަތުގެ ބަޔަކީ. ދެން ތަފާތު. މި ގޭގަ މިހެން ތިބޭއިރުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަސްރަތެއް ނުވަތަ ކިހާ މުހިއްމު ކަމެއްތޯ މި ކޮންމެސް ވަރެއްގެ އިރުޝާދު މިކަމާ ބެހޭގޮތުން ގޭގަ ތިބެގެން ކަސްރަތުގެ ވާހަކަ އިނގޭތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް ވެސް މި ފުރުސަތު ދެއްވީތީ. ކަސްރަތު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އިނގިވަޑައިގަންނަވާނެ ހަމަ ކޮންމެ ހާލަތެއްގަ ވެސް އަޅުގަނޑުމެން ދެންމެ ޝޭޚް ވިދާޅުވި ފަދައިން ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ހެލިފެލިވެ އުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން އަޅުގަނޑުމެން ޚާއްޞަކޮށް މި ހެލިފެލިވެ ނޫޅެވޭ ހާލަތްތަކުގަ ނުވަތަ ގޭގަ މަޑުކޮށްލާ މިހެން ތިބޭ ހާލަތްތަކުގަ އެބަހުރޭ ވަރަށް ގިނަ ތަފާތު ވައްތަރުގެ ކަސްރަތުތައް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އާއްމު ގޮތެއްގަ މިސާލަކަށް ގޭގަ އަދި ޖިމްއެއް ނެތްކަމުގަ ވިޔަސް އަމިއްލަ ހަށިގަނޑުގެ ބަރުދަން ބޭނުންކޮށްގެން ކުރެވިދާނެ އެތައް ކަސްރަތުތަކެއް ހުރޭ. މީހާގެ މި ރޫފަ ރަނގަޅަށް ބެހެއްޓުމަށާ އަދި ހަށިގަނޑުގެ މަސްތަކާ މި ބާރު މި ބައްޓަން ކުރުމަށްޓަކާ ކުރެވިދާނެ ކިތަންމެ ބައިވަރު ކަސްރަތުތަކެއް ހުރޭ. އެހެންމަ ގޭގަ ކަސްރަތު ކުރާއިރުގަ މިފަދަ އެކި އެކި ކަސްރަތުތައް ކުރުން މުހިއްމު. މިސާލަކަށް ބަލާކަމުގަ ވަންޏާމު ހުރިތާ ހުރެގެން ދުވެލުމަކީ ކުރެވިދާނެ ކަމެއް. ހަމަ މި ބައެއް މީހުން އަޅުގަނޑުމެންނަށް ފެނުނު މި ހާއްސަކޮށް މި ފުރަބަންދުގެ ތެރޭގަ ބައެއް ގައުމުތަކުގަ ހަމަ އޮން ދަ ސްޕޮޓް އެތައް މޭލެއް ވެސް މީހުން އެ ދުވާކަށް. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމު އެ މުޅި ހަށިގަނޑަށް އެ ލިބޭ ހަރަކާތުން އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު އެނަޖީއެއް މި ގައިން ބޭނުން ނުވާ ހަމަ މި ފެޓްތައް ދުއްވާލުމަށް ފުރުސަތު ލިބޭ. އަދި އޭގެ އިތުރުން ހަމަ މަސްތަކުގެ ބާރު ގަދަކުރުމަށްޓަކާ ބޭނުންވާ އެކި އެކި ސްޓްރެޗް ކުރުމާ އަދި އެ މި ފައިގެ ނުވަތަ އަތުގެ ކަސްރަތުތައް އެބަ ކުރެވޭ މުޅި ހަށިގަނޑުގެ ބުރަދަން ބޭނުންކޮށްގެން. އެގޮތުން އިނގިވަޑައިގަންނަވާނެ ހަމަ މި މިސާލަކަށް މި ސްކޮޓް ކަހަލަ އެއްޗިހި ހެދުމަކީ ފައި ވަރުގަދަ ވާނެ ކަންތައްތައް އަދި ކުޑަކަޅުވާ ވަރުގަދަ ކުރުމަށް ވެސް މި ކުރެވޭ ކަސްރަތުތައް ހުރޭ. އަދި އަތާ މޭމަތީގެ މަސްތައް ނުވަތަ ބުރަކަށީގެ މަސްތައް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ ބައިވަރު މި ޕުޝްއަޕްސް ހެދުމާ، ސިޓްއަޕްސް ހެދުމާ، މި ގޮތަށް ގޮސް މި ކަހަލަ ވަރަށް ގިނަ ތަފާތު ކަސްރަތުތައް އެބަހުރޭ. އަދި މިސާލަކަށް ޕްލޭންކް ކަހަލަ އެއްޗިއްސަކީ ހަމަ އޮތްތާ އޮވެގެން ކުރެވިދާނެ ކަމެއް. ދެން އެހެންނަމަވެސް ދެންމެ ހަމަ ތި ވިދާޅުވި ކަމަށް ވަރަށް ހާއްސަކޮށް މިހާރު އަޅުގަނޑުމެންގެ ދުނިޔޭގަ ފެތުރިގެން މި ދާ ވަބާޔާ ގުޅިގެން އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ކަސްރަތު ކޮށްލާފަ ހުއްޓާލާފަ ދެން ކުރާ ކަންތަކުގެ އިތުރަށް ކޮށްލަން ޖެހޭ ބައެއް ކަންތައްތައް އެބަ ހުރޭ. މިސާލަކަށް ގޭގަ އަޅުގަނޑުމެން ދުވަން ބޭނުންކުރާ މެޝިނެއް ނުވަތަ ދުއްވަން ބޭނުންކުރާ ބައިސްކަލެއް ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން ކަސްރަތު ކުރާ ކަމުގަ ވަންޏާމު ކޮންމެ މީހަކުވެސް އެ ކަސްރަތު ކޮށް ނިމުމަށް ފަހު ކޮންމެސް ވަރަކަށް މި ޑިސްއިންފެކްޓް ކުރަން ބޭނުންވާ ކޮންމެސް އެއްޗަކުން އެ ސާފު ކޮށްލުން. އެމީހާ އަމިއްލަ އެ ސާފު ކޮށްލާފަ އޭގަ މިސާލަކަށް ފަހުން އަދި މަޖަލަކަށް ގޭގަ އުޅޭ ކުޑަކުއްޖަކު އަރާލުން ނޫނީ އަދި އެހެން މީހަކު ކަސްރަތަށް އަރަން ވާއިރަށް އެމީހާޔަށް ބަލި ފެތުރިދާނެ ކަމަށްޓަކާ ނޫނީ ފެތުރިނަ ނުދިނުމަށްޓަކާ އަސްލުގަ އަޅުގަނޑަށް އަޅުގަނޑުގެ ކިބާގެ އެ ބަލި ނެތްކަމުގަ ވިޔަސް މުހިއްމު ކަމެއް އެއީ ކޮށްލަން. އެ އަދި މިކަހަލަ ހާލަތެއް ނޫންކަމުގަ ވިޔަސް ހަމަ ސިއްހީ ގޮތުން ކުރަން ވަރަށް މުހިއްމު ކަމެއް. އާއްމު ގޮތެއްގަ ހަމަ އަޅުގަނޑު ފެނޭ މިސާލަކަށް ޖިމްތަކަށް ދާއިރުގަ ވެސް ހަމަ ވަރަށް ގިނަ މީހުން އެ ބޭނުންކުރާ މެޝިނަރީ ބޭނުން ކޮށްފަ ދެން ހަމަ ދާނީ. އެކަމަކު ހަމަ އަމިއްލައަށް އެ ފޮހެލާ ރީތިކޮށްލާ މި ހަދާލާ ކަމުގަ ވަންޏާމު، އެއީ އެހެން މީހަކަށް މި އަސްލުގަ ކޮށްދެވޭ ހެޔޮ ކަމެއް އިނގޭތޯ. ހެޔޮ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު އެ މިހެން މި ދެންނެވި ސަބަބަކީ އެއީ އެހެން މީހަކަށް އަޅުގަނޑުގެ ކިބައިން ބައްޔެއް ނުވަތަ އެހެން ކަމެއް ދިމާވުމުގެ ފުރުސަތު އެ ކުޑަކޮށްދެވެނީ. އަދި އެއީ ހަމަ ވަރަށް ރީތި ދިރިއުޅުމުގެ އާދަކާދައެއް ވެސް މެ އެކަހަލަ ކަންތައް ކުރުމަކީ. ދެއްތޯ؟ އެހެންމަ މީ ދެން ޝޭޚް ވިދާޅުވި އަޅުގަނޑުމެންގެ ދީނުގަ ވެސް މި އޮންނަ ރަނގަޅު އާދަކާދަތަކާ، އަޅުގަނޑުމެންގެ ރިވެތި ދިރިއުޅުމާ، މިކަހަލަ ހުރިހާ ކަންތައްތަކާ ވެސް މީން ކޮންމެ ކަމެއް ވެސް ގުޅިފަ އޮބައޮވޭ. ގުޅިފަ އޮންނަން ޖެހޭ ގޮތްތަކެއް ވެސް އޮބައޮވޭ. އެހެންމަ މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަހަލަ ކަންތައްތައް އާއްމުވެފަ އޮންނަ ކަމުގަ ވާ ކަމުގަ ވަންޏާމު އަސްލުގަ ބަލިމަޑުކަން ފެތުރުމަށް ވެސް ހުރަހެއްކަމުގަ ވެފަ އޮންނަ ކަމެއް. އެހެންމަ ގޭގަ ވިޔަސް އަދި ގޭން ބޭރުގަ ވިޔަސް ވެސް މިކަހަލަ ކަންތައްތައް ކުރާ އިރުގަ ކޮންމެ މީހަކު ވެސް އެ ކަސްރަތު ކުރުމަށް ނިމުމަށް ފަހު އެ މީހަކު އެ ބޭނުން ކުރާ ސާމާނެއް ނުވަތަ ތަކެއްޗެއް ސާފުކޮށްލާ ހަދާލުމަކީ ހަމަ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑު މި ކޯޑުގެ މި ވަގުތުގަ ހަމަގައިމުވެސް ކުރިންވެސް އަޅުގަނޑު ފަށަމުންވެސް މި ދެންނެވި ފަދައިން ވަރަށް ބައިވަރު ހުސް ވަގުތުތަކެއް އަޅުގަނޑަށް ލިބޭ. އިނގޭތޯ މިސާލަކަށް މިހާރު އޮފީހުގަ ވީހާވެސް ބޮޑަށް ވަގުތު ކުޑަކޮށް އެ ގެންދަނީ. އަދި އޭގެ އިތުރުން ގޭގަސް ވަރަށް ގިނަ ވަގުތު ހޭދަކުރުން. ދެން އާއްމުކޮށް އަޅުގަނޑުމެން ކުރީގަ މި ހަވީރު ބޭރަށް ނުކުންނަ ފަދައިން ކޮފީތަކަށް ދާ ފަދައިން މިހާރު ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބަޔަކު އެބަ ނުދޭ. މޭގެ މާނައަކީ އަޅުގަނޑަށް ވަރަށް ބައިވަރު ހުސް ވަގުތުތަކެއް މިހާރު ލިބޭ. ތަންކޮޅެއް އާދައިގެ ބަހުރުވައިން ދަންނަވާނަމަ ވައިވެގެން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އުޅެން ޖެހިފަ ޖެހޭ. އިނގޭތޯ؟ މިކަހަލަ ހާލަތުގަ މި ހުސް ވަގުތުތައް ބޭނުން ކުރުމުގަ އަޅުގަނޑުމެންނަށް ކިހާވަރަކަށް މުހިއްމު ކަމެއްތޯ މި ހުސް ވަގުތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަތުމަށް ކިހާވަރެއް ބާރު އަޅާތޯ ދީން ގޮތުގަ؟ ވަރަށް ދިގު ވާހަކައެއް ތި ސުވާލުގެ ޖަވާބުގަ ދައްކާލެވިދާނެ. އެހެންނަމަވެސް މި އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި މައުޟޫގެ ގޮތުން ހަމަ މި އެހާ ދިގުކޮށް އެއްކަމަކާ ވާހަކަ ދައްކަން ފަށައިފިއްޔާ އެ ފުރިހަމަ ނުކުރެވިދާނެ. އަޅުގަނޑު ބޭނުންވާ މަޤްޞަދަށް ނުދެވިދާނެ. މިހާރު ހުސްވަގުތުގެ ވާހަކަ ދައްކާއިރު އިނގޭތޯ މިހާރު މި އަޅުގަނޑުމެންނަށް އެބައޮތް ބަޔާން ކުރައްވާފަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުގަ ބަޔާން ކުރައްވާފަ އެބައޮތް ދެ ނިޢުމަތެއްވޭ އިންސާނާ ދެ ނިޢުމަތަކާ މެދު ޣާފިލްވެގެން ނުވަތަ މި އެއާ މެދު އެހާ ބޮޑަށް ފަރުވާތެރި ނުވާ، ފަރުވާ ކުޑަކޮށްލާ ދޫކޮށްލާ ދެ ނިޢުމަތެއްގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. ދެ ނިޢުމަތަކީ ދުޅަހެޔޮ ޞިއްޙަތުގެ ވާހަކަޔާ ހުސްވަގުތުގެ ވާހަކަ. އެހެން އަޅުމެންގެ މިއަދުގެ މައުޟޫގަ މިއޮތީ އެ ދެ ވާހަކަ މައިގަނޑު ގޮތެއްގަ. އެހެންނަމަވެސް މިހާރު މި ދެއްކެނީ ހުސްވަގުތުގެ ވާހަކަ. ތެދެއްމެ، އަޅުމެންނަށް މިހާރު މި ދުނިޔެ މި ކުރިމަތިވެފަ މި ކޮވިޑްގެ ހާލަތުގަ، މި ފުރަބަންދުގަ ތިބި ހާލަތާ އަދި އޭގެ އިތުރުން ދެން މިހާރުވެސް މި ވަރަށް ބޮޑަށް މި ތިބެނީ ހަމަ މި ގޭގަ ތިބުމަށް، މާނަޔަކީ ކޮންމެހެން ނިކުންނަން ޖެހޭ ހާލަތެއްގަ ނޫން ވަގުތު ނޫނިއްޔާ ބޭރަށް ނުނިކުތުމަށް ކަމާބެހޭ ފަރާތްތަކުން އިރުޝާދު ދެވެމުން ދާ ވަގުތު، ދަނޑިވަޅެއްގަ އަޅުމެން ހަގީގަތުގަ ގޭގަ ތިބޭ ވަގުތުގަ މި ވިސްނާލަންވީ ކަންތަކީ ދެންމެ މި އަފާލުވެސް ވިދާޅުވި ފަދައިން، މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކުރެ މިސާލަކަށް ހަށިގަނޑުގެ ކަސްރަތު ކުރުން އެއީ ހަމަ ކުރެވޭނެ ކަމެއް. އޭގެ އިތުރުން ދެން އަޅުމެންނަށް ހުރީ މިހާރު ކަސްރަތަކީ އެއީ ބޭރުފުށަށް ފެންނަ އެއްޗެއް އިނގޭތޯ؟ މިސާލަކަށް އޭނަގެ ފިޒިކަލީ ބޭރުފުށަށް ފެންނަން ހުންނަ މި ރޫފަޔާ މި ކަންތައްތަކުގެ ބައިތައް. އެހެންނަމަވެސް އޭގެ އިތުރުން އަދި އެބަ އާދޭ އޭނަ ލިއްބައިދޭ އަދި އިތުރު ކަމެއްގެ ވާހަކަ. މާނަޔަކީ އެއީ ބޭރުފުށުގެ ރީތިކަން އެ ގެނެވުނީ އިނގޭތޯ؟ އަދި އޮތީ އެތެރެފުށް އިނގޭތޯ؟ އެހެން އެތެރެފުށް ރީތިކުރުމަށްޓަކާ އެއްކަލަ ހުސްވަގުތުކޮޅުގެ ތެރެއިން އަޅުމެން އެ ލިބޭ ހުސްވަގުތުގެ ތެރެއިން އަޅުމެން ވަގުތުކޮޅެއް ހޭދަކޮށްފި ބޭނުން ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ހަގީގަތުގަ އަޅުމެންނަށް އެބަ ދެ ފައިދާ ނެގޭ އެބަ އިނގޭތޯ؟ އެއްގޮތަކީ އަޅުމެން މިސާލަކަށް ގޭތެރޭގަ ތިބޭއިރުގަ އާއިލާއެކު ހޭދަކުރަން މި ތިބެނީ މިސާލަކަށް ވަޒީފާގަ އާއްމު ހާލަތުގަ އިނގޭތޯ؟ އާއްމު ހާލަތުގަ ވެއްޖިއްޔާ އަޅުމެން ހެނދުނު ހޭލާ ގޮތަށް ވަޒީފާއަށް މިދަނީ ގޮސް އެނބުރި އާދެވޭއިރު ވަރުބަލިކަންމަތީގަ ދެން އެ ހިސާބުން އެބަ މި ރަޙްމަތްތެރިންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލަން، އިބްރާހިމް ކުރިން ވިދާޅުވި މިސާލަކަށް ކޮފީ ތައްޓެއް ބޯލަން ދިއުން ކަހަލަ ކަމެއް، އެކަހަލަ ކޮންމެސް ކަމެއް އެބަ ދިމާވޭ. ނުވަތަ އަމިއްލަ ޝަޚްޞީ ކޮންމެސް އެހެން ކަމެއް އެބަ ކުރިމަތި ކުރުވާ އެބަ. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް މިތިބޭ ހާލަތުގަ ވެއްޖިއްޔާ ހަމަ ޔަގީންކަމާއެކު އަޅުމެންނަށް އެބަ ލިބޭ އަޅުމެންގެ އާއިލާއެކު ހޭދަކޮށްލާނެ ވަގުތު. އިނގޭތޯ؟ އެއީ ހަގީގަތުގަ އަޅުމެން ދެކިގެނެއް ނުވާނެ އެއީ މި ބޭކާރު ވަގުތެއް ކަމުގަ. ހަގީގަތުގަ އެ ވަގުތުކޮޅުގެ ފައިދާ އަޅުމެން ނަގަން އަޅުމެންގެ ފަރާތުން ދަރިންނަށް ލިބިދޭން ޖެހޭ އެއްކަލަ ވަގުތު، ލޯތްބާ ކުލުނާ އަޅާލުން ލިއްބައިދިނުމަކީ ހަގީގަތުގަ އެ ވަގުތުގެ ފައިދާ ރަނގަޅު ގޮތުގަ ހިފޭނެ ކަމެއް. މާނަޔަކީ އޭރަކަށް އެއްކަލަ މި ވައިވުމުގެ އިޙްސާސެއް އޭރަކަށް ނުކުރެވޭނެ. އޭގެ ބަދަލުގަ އެ ވަގުތުގަ އޭނަ ލިބޭ ހިތްހަމަޖެހުން މިސާލަކަށް ދަރިންގެ ފަރާތުން މި މަންޒަރު އަޅުމެން ހަމަ ފެނިފައި އެބަހުރި އިނގޭތޯ؟ އޭގެ ހެއްކަކީ ބައެއް ކުދިން އިނގޭތޯ؟ މި ހާލަތާ ގުޅިގެން ބައެއް އާއިލާތަކުގެ ގުޅުން ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ވެސް ހިނގައްޖެ. މީގެ އަނެއްކޮޅުވެސް އަތުވެއްޖެ އިނގޭތޯ؟ މި ދަންނަވާއިރު އިނގޭތޯ؟ މީގެ އަނެއްކޮޅުވެސް އަތުވެއްޖެ. މި ބައެއް އާއިލާތަކުގެ ތެރޭގަ އަނެއް ކުދިކުދި މައްސަލަތައް ދިމާވެ، އެ މައްސަލަތައް ހައްލު ކުރެވޭނެ ގޮތްތަކެއް ހޯދުމަށްޓަކާ އިތުރު އެހީތަކަށް ހޯދަން އުޅުނު ހާލަތްތަކެއް ވެސް ހަމަ ކުރިމަތިވެގެން ހިނގައްޖެ. އެހެންވެގެން ހަމަ ކަމާބެހޭ އިދާރާތަކުން މިހާރު ވެސް އެބަހުރިތާ ސައިކޯ ސޯޝަލް ސަޕޯޓް ޓީމްތަކެއް އެކުލަވާލެވިފަ. އެހެން އޭގެ ތެރެއިން ހަމަ ވަރަށް ގިނައިން ބައެއް ފަހަރު މި އަޅުގަނޑު ވެސް އެބައާދޭ އެކަހަލަ ބައެއް ފޯން ކޯލްތައް. މިސާލަކަށް މި ދެމަފިރިންގެ ދެމެދުގަ ދިމާވާ މައްސަލަތައް، މި ހާލަތާ ގުޅިގެން އެއްކަ ކުރީގަ އެހާ ބޮޑަކަށް އެކުގަ ނޫޅެވޭ. ދެން މިހާރު އެއްކަ މި ހާލަތަށް ދިޔާމަ އެކުގަ ވަރަށް ގިނަ ވަގުތު ހޭދަ ކުރަން ޖެހޭތީ އެކަހަލަ ކުދިކުދި މައްސަލަތައް ފެންމަތިވެގެން އެކަންތައްތަކާ ގުޅޭގޮތުން. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަސްލުގަ މި ހުސް ވަގުތު ދަންނަވާ އިރުގަ މީގެ ފައިދާ އަޅުގަނޑުމެން މި ހާލަތުގަ މި ޕޮޒިޓިވް ގޮތަކަށް ވިސްނައިފި ކަމުގަ ވަނީނަމަ ހަގީގަތުގަ އެއީކީ ބޭކާރު ވަގުތެއް ގޮތުގައެއް ނުދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ ބަދަލުގަ އޭތި ވަނީ އޭގެ ސަބަބުން ހަގީގަތުގަ ތިމާގެ ދިރިއުޅުން ކާމިޔާބު ކުރުމަށް ލިބޭ މި ފުރުސަތެއް ގޮތުގަ، ލިބުނު ފުރުސަތެއް ގޮތުގަ. މާނަޔަކީ މިސާލަކަށް މި އާއިލީ ހަމަނުޖެހުންތަކެއް އޮތް އާއިލާއެއް ނުވަތަ މި އެއްކަލަ ގެޔަށް ދޭންޖެހޭ ވަގުތު ނުދެވިފަ އޮތް އާއިލާއެއް. އެހެންވެއްޖެ މި ހާލަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ލިއްބައިދެނީ އެ ވަގުތު. އިނގޭތޯ؟ ދަރިންނަށް ލޯބި ލިއްބައިދިނުން، އަނބިމީހާއަށް ލޯބި ލިއްބައިދިނުން، މި ހުރިހާ ކަންތައްތަކެއް އެބަ ހާސިލް ވެގެންދޭ. އެހެންވީމަ ދީނުގަ އަސްލުގަ މި ވަގުތުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ވާއިރުގަ އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ހަރުބަހުން ދަންނަވާ ކަމުގަ ވާނަމަ، ވަގުތަކީ ކަނޑިއެއް ކަހަލަ އެއްޗެކޭ. މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެ ގެއްލިއްޖެ ވަގުތެއް އެއީކީ އަނބުރާ ލިބޭނެ އެއްޗެއް ނޫން. އެހެންވީމަ ފާއިތުވެއްޖެ އެއްޗެއް މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑުމެން ހަމަ މި ބައެއް ތަންތަން މި ކުޑަކުޑަ މިސާލެއް އިނގޭތޯ؟ ހުސްވަގުތުގެ ވާހަކައެއް ދާއިރުގަ، އަޅުގަނޑުމެން މި ރާއްޖޭގަ ހަމަ ގާތްގަނޑަކަށް ހަމަ ވަރަށް އެންމެން ކަހަލަ ގޮތަކަށް ހަމަ މި އިނގިރޭސި ފިލްމާ، އިނގިރޭސި ސީރީޒާ މި އެއްޗިތައް ބަލާ އުޅޭނެ. ވަރަށް ގިނައިން މި ސީރީޒްތަކުގަސް ފިލްމްތަކުގަސް ފެންނަ ތަނަކަށް ޚިދުމަތެއް ލިބިގަންނަން ދިޔާމަ އެތަނުން ބުނެލާނެ މިސާލަކަށް ޖަސްޓް އަ މިނެޓެކޭ، ނުވަތަ މި ޖަސްޓް އަ ސެކަންޑެކޭ، ޖަސްޓް އަ މޯމެންޓެކޭ ބުނެފާނެ. އަނެއް ބައި ހިސާބުތަކަށް ދިޔާމަ އެބަ ބުނެލޭ މި އެއް ހަފްތާއެއް. އިނގޭތޯ؟ ވަގުތުގެ އަގު ވަޒަން ކުރުމުގެ ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ؟ އަނެއް ބައި ފަހަރު އެބަ އާދޭ މިސާލަކަށް ތިން ދުވަސް ފަހުން އަންނާށޭ، ހަފްތާއެއް ފަހުން އަންނާށޭ. މިކަހަލަ ކަންތައްތައް އެބަ އާދޭ. ހަގީގަތުގަ އެއްކަލަ ވަގުތުގެ ފައިދާ ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ލިބިގަތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަކީ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ކަމެއް. މާނަޔަކީ އަޅުގަނޑުމެން އެ ގެއްލިއްޖެ ވަގުތަކީ އެއީ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ދަމާ ގެންނަން އުޅުނަކަސް އަނބުރާ ގެނެވޭނެ އެއްޗެއް ނޫން. އުމުރުން ހޭދަވާ ވަގުތުކޮޅެއްތާ އެއީ. އެ ވަގުތެއް އަނބުރާ ނުއެއް ގެނެވޭނެ. އޭގެ ބޭނުން އެ ލިބޭ ކިތަންމެ ކުޑަކުޑަ ވަގުތުކޮޅެއް ކަމުގަވެސް އެ ވަގުތުގެ ބޭނުން އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ހިފައިފި ކަމުގަ ވަނީނަމަ ހަގީގަތުގަ އެ ދެ ދުނިޔޭގެ ފައިދާއިން އަޅުގަނޑުމެންނަށް މަގުފަހި ކޮށްލެވޭ އެބަ. އޭގެ ތެރެއިން އެންމެ މިސާލަކަށް މި ހަށިގަނޑުގެ ބޭރުފުށުގެ މި އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ފުރިހަމަކަން ގެނައުމަށްޓަކާ ކަސްރަތު ކުރުން. އަދި ހަށިގަނޑުގެ އެތެރޭގެ ޠާހިރުކަން ގެނައުމަށްޓަކާ މިސާލަކަށް ނަމާދު ކުރުމާ، އަދި ދުޢާ ކުރުމާ، މި މިސާލަކަށް މި ހާލަތުގަ ވެއްޖެ އަޅުގަނޑުމެން މި ވަރަށް ހަމަ މި އަޅުގަނޑަށް ދިމާވި މި ފޯނުކޮށްގެން ވެސް އަދި ތަފާތު މި ދަންނަ މި ސޯޝަލް މީޑިއާގެ އެކި ވަސީލަތްތަކުން ވެސް ހަމަ މައުލޫމާތު ސާފުކުރި. މި ދުވަސްވަރުގަ އިނގޭތޯ މި ހާލަތުގަ ތިބެގެން ކީރިތި ޤުރުއާން ދަސްކުރުމުގެ މަސައްކަތް ފެށި ބަޔަކާ ވެސް ހަމަ ދިމާވެއްޖެ. އިނގޭތޯ؟ އެހެންވީމަ އެއްކަލަ ހުސްވަގުތުގެ ފައިދާ ރަނގަޅަށް ހިފައިފިތާ އެހެން ވެއްޖިއްޔާ. އެހެން ދެން އެހެން އެގޮތަށް އަޅުގަނޑުމެން އެ ފައިދާ ނަގަން މަސައްކަތް ކޮށްފި ކަމުގަ ވަނީ ނަމަ ރަނގަޅު ފުރުސަތެކޭ ހަގީގަތުގަ. އުސްތާޛު ވާހަކަ އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް އަދި އަނެއް ސުވާލެއް އުފެދިއްޖެ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭގަ މި ކަސްރަތު ކުރުމުގެ ވާހަކަ މިހެން ދެކެވޭއިރު ދެން ގޭގަ މިހެން ތިބޭއިރުގަ މި ބައެއް ކަހަލަ ކަސްރަތު ދެން އަފާޒު ވިދާޅުވިހެން ކުރަމުން ދާއިރުގަ ގޭގަ ތިބޭ ދެން މުސްކުޅިވެރިން އަނެއްހެން ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހުން ބުނެލަފާނެ މިސާލަކަށް އަޅުގަނޑު ކަސްރަތު ތިޔަވަރު މާ ރަނގަޅުހޭ މިތަނުން ޤުރުއާން ފޮތެއް ކިޔާލިއްޔާ. އިނގޭތޯ؟ މިސާލަކަށް މިކަހަލަ ވާހަކައެއް އާދެ. މިސާލަކަށް ކަސްރަތު ކުރުމަކީ ހަމަ ސަވާބު ލިބޭ ކަމަކަށް ވެދާނެތޯ؟ ކޮބާތޯ؟ އާދެ، މި ކަސްރަތުގެ ވާހަކައިގެ ތެރޭގަ އިނގޭތޯ ދެން މީގަ ފަހަރުގަ ދެން މި އަފްއާލް ދެކިލައްވާ ގޮތާ އަޅުގަނޑު ދެކޭ ގޮތާ ފަހަރުގަ ތަފާތު ވެސް ވެދާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ކޮންމެހެން މި ކަސްރަތު ކުރުން އެއީ މި ގޯހެކޭ ދަންނަވާކަށް ނެތި. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިސާލަކަށް މި ތި ވިދާޅުވި މި ނުކުތާއަށް ބަލާއިރުގަ މިސާލަކަށް ނަމާދުގެ ވާހަކަ އިނގޭތޯ؟ ނަމާދަކީ އޭގެ ޒާތަށް ބަލާއިރުގަ މުޅި އިންސާނާގެ ހުރިހާ ގުނަވަންތަކަކަށް އިނގޭތޯ؟ ހުރިހާ ހުޅުތަކަކަށް ކަސްރަތު ލިއްބައިދޭ އެއްޗެއް. ނަމާދެއް މިސާލަކަށް އެންމެ ކުޑަމިނުން ދެ ރަކުޢަތް ނަމާދެއް އިނގޭތޯ؟ ދެ ރަކުޢަތް ނަމާދެއް ނިމިގެން ދާ ހިނދުގަ އޭނާގެ ހަށިގަނޑުގަ ކަސްރަތު ނުލިބޭ ހަމަ އެންމެ ގުނަވަނެއްވެސް އެންމެ ހުޅެއްވެސް ނުހުންނާނެ. އިނގޭތޯ؟ މިސާލަކަށް ފައްޓާ ހިސާބުން ފެށިގެން ގޮސް ނިމޭ ހިސާބުން ގޮސް ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމިގެން ތެދުވެގެން ދާ ހިސާބަށް މި ހިސާބު މި ދެމެދުގެ އެއްވެސް ހިސާބެއް މި ދެމެދުގަ ނުދާނެ ހަށިގަނޑުގެ ގުނަވަންތަކަށް ކަސްރަތު ނުލިބޭ އެންމެ ވަގުތުކޮޅެއް ވެސް ނުދާ. ހުރިހާ ގުނަވަނަށް ކަސްރަތު ލިބިދީފައި ހުންނާނެ. އެކަމަކު، އޭގެ މާނައެއް ނޫނޭ ދެން ހަމައެކަނި އެއިން ފުއްދާލާ ވާހަކައެއް ނޫނޭ. އެ މީގަ ދިމާވާ މައްސަލަޔަކީ އަޅުގަނޑުމެން ހަމައެކަނި މިސާލަކަށް މި އެވަރަކު އަދި ނިންމައެއް ނުދެން. އިނގޭތޯ؟ އެއާ ގުޅިގެން އަދި އެބައާދޭ ކަސްރަތެއް ގޮތަށް ކޮށްލާފަ ނިންމާލެވޭކަށް އެވަރަކު ނުވޭ. މިތަން މިހާރު އެހެން ވިޔަސް އަދި އޭގެ އިތުރު އެހެން ކަންތައްތަކެއް އަޅުގަނޑުމެން އެބަ ކުރަމޭ އެއަށްވުރެ ވިޔާނުދާ ކަމެއް. ކެއުމުގަ ހައްދެއް ނެތޯ؟ އާދެ، އަޅުގަނޑު ވަރަށް ވާހަކަ ކުޑަކޮށް ހިމަނާލާނަން އިނގޭތޯ. އާދެ، ހަމަ ގައިމުވެސް ތީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އަޅުގަނޑު ތެރޭގަ މި ކަސްރަތު ކުރާ ބޭފުޅުން ސަފާލު އިނގޭތޯ. މި ބައެއް ފަހަރަށް ކަސްރަތު ކުރަން ނިންމާ، މިސާލަކަށް ކަސްރަތު ނޫނީ ދުވެ ނިންމާ ނޫނީ ތަންކޮޅެއް ވަރުގަދަ ވޯކްއައުޓެއް ނިންމާލާފަވެސް، އެނަޖީ ޑްރިންކެއް ބޯލަފާ ނޫނީ، އެނަޖީ ޑްރިންކެއްގެ ނަމެއް އަޅުގަނޑު ދަންނަވާ ދެން ކޮންމެސް ގޯހަކަށް ވެދާނެތީ. އެހެންނަމަވެސް އެނަޖީ ޑްރިންކް ޖެނެރަލްކޮށް ބުނާނަމަ، އޭގެން އެއްޗެއް ބޯލަފާނެ ނޫނީ ކޮންމެސް ޖަންކް ފުޑެއް މިހެން ކާލަފާނެ. ދެން ބުނާނެ މި ވޯކްއައުޓް ކޮށްލީމަ މިހާ އެނަޖީ ތިމަންނަށް އެބަ ލިބެން ޖެހޭ. އެހެންނޫނީ ކިހިނެއް ދުނިޔެއަކު ހުންނާނީ. މިހާ ވަރުގަދަ މި މަސައްކަތް ކޮށްފަ މީގެ ރިޓާން އެބަ ލިބެން ޖެހޭތާއޭ. އެހެންވެ މީގެ ރިޓާން ހޯދުމަށްޓަކާ ނުވަތަ އަނެއް އެނަޖީ އިތުރަށް ހޯދުމަށްޓަކާ މި ކާލަނީ ޖަންކް ފުޑެއް. މިސާލަކަށް ކޮންމެސް ވަރުގަދަ ނޫނީ ކޮންމެސް އެނަޖީ ޑްރިންކެއް އެއާ އެއްކޮށް އަދި. ކިހާ ނުރައްކާތެރި ކަމެއްތޯ މީ ހަގީގަތުގަ؟ ވަރަށް މި ބޮޑެތި ނުރައްކާތައް އަސްލުގަ އޭގަ މި ހިމެނޭ ކަންތައްތައް. ވަރަށް އެންމެ މުހިއްމު ކަމަކީ އަސްލުގަ އަޅުގަނޑުމެން މި ކާއެއްޗިހި މި ކާންޖެހެނީ އިންސާނާ ދިރިހުރުމަށް ބޭނުންވާ ވަރަށް. އެއަށްވުރެން އިތުރަށް ކޮންމެހެން އަޅުގަނޑުމެން ކާން އުޅޭނެ ކަމެއް ނެތް. ދެން ހަމަ ދީނީ ގޮތުން ވެސް މި އޮންނަ އިޤްތިޞާދު ކުރުމަކީ ވެސް މި އޭގެ ތެރެއަށް ފައްތާލެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. މި ހަގީގަތުގަ އިންސާނެއްގެ ދިރިއުޅުން މުޅި އެއްކޮށް ވެސް މި އޮންނަނީ މި ކަސްރަތާ ދުޅަހެޔޮ ސިއްހަތަކާ ގުޅިގެން ކެއުން އައިއްސަ. އެހެން އަޅުގަނޑު މި ދަންނަވާލާ އެންމެ ބޮޑު އެއް ސަބަބަކީ މި މާޒީގަ މީހުން ކައިބޮއެ އުޅުނީ، އަދި މިހާރު ވެސް ކައިބޮއެ އުޅުނީ ވަލުތެރެއަށް ގޮސް ދުވެ ގަސް ގަހަށް އަރާ މި ޝިކާރަކޮށްގެން. މާނައަކީ މީހާ އޭރުވެސް ހުންނަ ވަރަށް އެކްޓިވް ވެފަ ދެއްތޯ؟ އާދެ، އެހެން އަޅުގަނޑުމެންގެ ކާބަފައިން ވެސް މަހަށް ގޮސް ކަނޑުމަތީގަ ކުރީ ޒަމާނުގަ އުޅުނީ ވަރަށް ބައިވަރު ކަސްރަތާ އެކުގަ. އަދި ރަށުގަ ތިބޭ މީހުން ވެސް ދަރު ހޮވާ، ބޮލި ހިލާ، މިހެން ގޮސް ވަރަށް ގިނަ ކަސްރަތާ އެކު. އެހެންވީމަ އަޅުގަނޑުމެން ކާއެތިކޮޅު ހޯދަނީ ވެސް ހަގީގަތުގަ ކަސްރަތު ކޮށްގެން. އިނގޭތޯ؟ އެހެންވީމަ އެ ކަސްރަތު ކޮށްގެން މި ލިބޭ ކުޑަ އެތިކޮޅު އަޅުގަނޑުމެންނަށް ވާ ވަރަށް ކައިގެން މާޒީގަ އަޅުގަނޑުމެން ދިރިއުޅުނީ. މިހާރު މިވާ ގޮތަކީ އަޅުގަނޑުމެންގެ ތަރައްގީއާ އެކުގަ އަޅުގަނޑުމެންނަށް ބޭނުން ނުވާ ވަރަށް ގިނަ ކާއެއްޗިހި ކަސްރަތު ނުކޮށް ލިބެން އޮވޭ. އެހެންވީމަ މި އިންސާނާގެ ހަށިގަނޑު އަކީ ހަމަ އަޅުގަނޑުމެން އުފައްދާ މެޝިން ފަދަ އެއްޗެއް. އިނގޭތޯ؟ އެއަށްވުރެން އެތައް މި އެއްގޮތަކަށް ބުނެދޭން ނޭނގޭވަރުގެ ގުނައަކަށްވުރެ މާ ކޮމްޕްލެކްސް، މާ މޮޅު މެޝިނެއް. އެހެންނަމަވެސް އެ މެޝިން ވެސް ހިނގުމަށްޓަކާ ބޭނުންވާ ވަކި ކަންތައްތަކެއް ހުރޭ. އިނގޭތޯ؟ އެއީ އެންމެ މުހިއްމު ކަންތައް. އެހެންވީމަ ތި ވިދާޅުވާހެން ހަގީގަތުގަ އެއްވެސް މީހަކަށް ޖަންކް ފުޑް ކެއުމަކީ މުހިއްމު ބޭނުންތެރި ކަމެއް ނޫން. އަދި ހާއްސަކޮށް މިހާރު ތި ވިދާޅުވި ވަކި ބާވަތް ބާވަތުގެ ތަކެތި ބޭނުން ކުރީމަ މި ވާގޮތަކީ އިންސާނާގެ ހަށިގަނޑުގަ އެ ހުންނަން ޖެހޭ މި ފެޓާ ދެން ހަކުރާ މި ކޮލެސްޓްރޯލާ މިހެން ގޮސް މި ހުރިހާ އެއްޗެއް ހުންނަން ޖެހޭ ވަރު އޮޅިގެން މި ދަނީ މުޅި އިންސާނާގެ ހަށިގަނޑުގެ ނިޒާމުގެ ތެރޭ. އޮޅިގެން ގޮސް އެކި އެކި ބަލިތައް ޖެހި، ހޮޅިތައް ބެދި، އަޅުގަނޑުމެންނަށް ހާޓް އެޓޭކް ޖެހި، މިހެން ގޮސް މި ވަރަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ދިމާވެގެން މިދަނީ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ހަމަ މި ތުއްތުއިރު އަޅުގަނޑުމެން މި ކާފަމެން މާމަމެން ނިޔާވެގެން ދިޔަ ޒަމާނުގަ އެމީހުން ބަލި އެނދަކު ނުތިބޭ. މާޝާﷲ. އިނގޭތޯ؟ އާދެ. އެ އަޅުގަނޑު ހަމަ މިހާރު އަޅުގަނޑު މަސައްކަތްކުރާ ދާއިރާގަ ހަމަ އަބަދުވެސް ހަމަ ހިތުގަ މިހެން ވިސްނާލެވޭ. ކީއްވެބާއޭ އަސްލުގަ މި މީހުން ބަލި އެނދުގަ ނުތިބެނީ؟ އެމީހުން އެ ޖަންނަތަށް ދާން އެބަ ދިޔައީއޭ. އާދެ. އިނގޭތޯ؟ އެކަމަކު މިހާރު އަޅުގަނޑުމެން ވަރަށް ގިނަ މި ވޭން އަޅާފަ މި ތަފާތު ބަލިތަކުގެ ދެއްތޯ؟ ބަލިތަކުގެ އެތައް ވޭނެއް އަޅާފަ އަޅުގަނޑުމެން މިދަނީ. އެހެންވީމަ މި ކަމަށް ހަމައެކަނި ވިސްނާލި ކަމުގަ ވިޔަސް އަސްލު ޕްރޮގްރާމްގެ ގޮތުން އަޅުގަނޑު މި ނަޒަރުން މި ވާހަކަ ދައްކާލަނީ. އިނގޭތޯ؟ އެހެންވީމަ މިގޮތަށް ވިސްނާ ކަމުގަ ވަންޏާމަ އަޅުގަނޑުމެންނަކަށް އެހާ ބައިވަރު އެއްޗެއް ކެއުމެއް ބޭނުމެއް. އާންމު މީހަކު ދިރިއުޅޭ ދިރިއުޅުމުގަ ކޮންމެ ދުވަހަކު މީހެއްގެ ގައިން ގާތްގަނޑަކަށް 2000 ކެލަރީ އަނދާނެ. 2000އާ 2500 ކެލަރީ އަނދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމަ އަޅުގަނޑުމެން އާންމު ދިރިއުޅެން ބޭނުންވާ ކަމުގަ ވަންޏާމަ އަޅުގަނޑުމެން އެތެރެ ވެސް ކުރަން މި ޖެހެނީ އެވަރު. އެ ބެލެންސް އެބަ ހިފަހައްޓަން ޖެހޭ. އެކަމަކު އަޅުގަނޑުމެން މި ކާލާ އެންމެ ބާގާއެއް ނުވަތަ މިއިން އެކަތި ކާފި ކަމުގަ ވަންޏާމަ އޭގެން އެ އަޅުގަނޑުމެން އެތެރެކުރާ ކެލަރީ އެބަ އިތުރުވެގެން ދޭ އަޅުގަނޑުމެންނަށް އާންމު ދިރިއުޅުމުގަ ދުވާލަކު ބޭނުންވާ، އަންދަން ބޭނުންވާ ކެލަރީއަށް ވުރެ މާ ގިނަ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އިތުރު އެކްސަސައިޒް ކުރަން. މިސާލަކަށް އާންމުކޮށް އަޅުގަނޑުމެން މި ގެންގުޅޭ މި ހަކުރު ގިނަ ބުއިމެއްގެ އެންމެ ދަޅެއްގަ އެބަ ހުރޭ 8 ސަމުސާ 9 ސަމުސާ ހަކުރު. ދެން މީގެ އެއްޗަކުން އަޅުގަނޑަށް އެއްދުވަހު ލިބޭ އެ ކެލަރީކޮޅު އަންދާލަން ތި ވިދާޅުވާހެން ބޭނުންވެއްޖެ ކަމުގަ ވަންޏާ މާލެ ވަށާ ހަ ބުރު ދުވަން ޖެހޭނެ. އޭގެ އެއްދަޅު. އެއްދަޅު. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެއްޗެއް ނޫން. އޭގެން އަޅުގަނޑުމެންނަށް މިވަނީ ގެއްލުން، ވަރަށް ބޮޑު ގެއްލުން. އެހެން ވެގެން މި ޖަންކް ފުޑާ އަދި މި ކަހަލަ ބުއިންތަކާ އަދި ޚާއްޞަކޮށް ތި ވިދާޅުވާހެން ކުއްލިއަކަށް މި ހަކުރުތަކާ އެއްޗެހި ގިނަކޮށްލާ އެއްޗެއް އެނަޖީ ޑްރިންކަކީ މީހާގެ ގައިގަ. އެހެން ވެގެންތާ އެނަޖީ އޭ ކިޔަނީ ދެއްތޯ؟ އެކަމް އޭގެ ސަބަބުން ލިބޭ ބައެއް ކަހަލަ ގެއްލުންތަކަކީ ބައެއް ފަހަރު މީހުން މަރުވެސް ވެފަ އެބަހުރޭ. ކުއްލިއަކަށް އެއްކަލަ މި ހަށިގަނޑަށް ނުތަކާވަރުގެ ބާރެއް މިސާލަކަށް ލިބުނީ ކަމަށް ވެދާނެ. ނުވަތަ އެ މީހާގެ އަޅުގަނޑުގެ ހަމަ މި އަމިއްލަ ތަޖުރިބާއެއް މިކަހަލަ ކަމަކަށް ބެލެވޭ ކަމެއް އޮބެން އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރެއްވި ބޭފުޅަކު ނިޔާވި ދުވުމެއްގަ ބައިވެރިވި ބޭފުޅަކު. މީގެ އަހަރުތަކެއް ކުރިން ހަމަ މާލޭގަ. އެކަމަކު އަސްލުގަ އޭނަ އެ ދުވަހު އެ ދުވުމުގެ ކުރިން ތި ވިދާޅުވާ ކަހަލަ ބުއިމެއްގެ ދެތިން ދަޅު ބުއި. އަޅުގަނޑުމެންނަކަށް އެއީ ސީދާ އެހެން ވެގެނެކޭ ބުނާކަށް ނޭނގެ. އެހެން ނަމަވެސް ވެދާނެ ކަމެއް. މާނައަކީ އޯވަޑޯސް ވުމުގެ ފުރުސަތު އޮބޮޅިތެ. އެކަހަލަ ކަމެއް ވުމުގެ ފުރުސަތު އޮބެ. އަދި ނިންމާފަ ނަމަވެސް. އެއީ ހިތުގެ ވިންދު ވަރަށް ބާރަށް ހުއްޓާ މިކަހަލަ އެނަޖީއެއް އިތުރު ކޮށްލާފަ ކަމުގަ ވަންޏާމު އަނެއްކާވެސް އެ ހިތަށް ނުތަކާ ވަރަށް އެއީ ކޮންމެ މީހެއްގެ ވެސް އުމުރާ ގުޅޭ ގޮތަށް އަޅުގަނޑުމެންނަށް އޮބައޮވޭ ހާޓް ރޭޓް ވެސް ވަކި ވަރެއް ހިފަހައްޓަން ޖެހޭ. އެ މީހެއްގެ އުމުރު މައްޗަށް ދާވަރަކަށް އޭނަގެ ހިތް. ދެން ކަސްރަތު ކުރުމުގެ މާ ކެއުން އެކަށީގެންވާ ރަނގަޅު ގޮތެއްގަ ބެހެއްޓުމުގެ އެންމެ ބޭނުމަކީ ހިތް ވަރުގަދަ ކުރުން. އަޅުގަނޑުމެން ހަމައެކަނި ހިތް ސާފު އެކަންޏެއް ނޫން ކުރަން. ހިތް ވަރުގަދަ ވެސް އެބަ ކުރަންޖެހޭ. މާނައަކީ ރޫޙާނީ ގޮތުން އެކަންޏެއް ނޫން، ފިޒިކަލީ ވެސް މީހާގެ ހިތް ވަރުގަދަ ކުރަން. އެހެން ވެއްޖިއްޔާމު ހިތް ވަރުގަދަ ވާވަރަކަށް ހިތުން އެހެން ހުރިހާ ގުނަވަންތައް ހިނގުމަށްޓަކާ ލޭ ފޮނުވާ ދިނުމާ މިކަހަލަ ކަންތައްތައް ވޭ. އާންމުކޮށް އަޅުގަނޑުމެން ހަމަ ދުވާލެއްގެ މައްޗަށް ކުޑަކުޑަ އެތިކޮޅަކުން ފަސް ފަހަރު ކާފި ކަމުގަ ވަންޏާ ރަނގަޅުވާނެ. މާނައަކީ އެއްފަހަރާ ބައިވަރެއް ނޫނޭ ކާންވީކީ. ބަނޑުހައި ނުވެ. އިނގޭތޯ؟ ބަނޑުހައި ނުވެ ކުދިކުދި އެތިކޮޅުން ފަސްވަރަކަށް ފަހަރު ކޮންމެ ދުވަހަކުވެސް ރަނގަޅު ކާނާއެއް ކާގެން ތިބޭ ކަމުގަ ވަންޏާމު އަޅުގަނޑުމެންގެ ހަމަ މި ހަށިތައް ހެޔޮކޮށް ހުންނާނެ. އާދެ އުސްތާޛް، ތިހެން ދެން އަދި ކުޑަކުޑަ ވާހަކައެއް މި އިތުރުކޮށްލުމަށް ބޭނުންވޭ. މި ބައެއް ފަހަރަށް މި ކަސްރަތު ކުރަން މި ވަޑައިގަންނަވާ ބޭފުޅުން ބާނަ މިހެން ކުޑަކޮށް މިހެން ފެށުމުގެ ކުރިން ސްޓްރެޗް މިހެން ހަދާލަ މިހެން ވާހަކަ ދައްކަން މިހެން ތިބޭއިރުގަ، މިއަދު އޯކޭ ހެއްޔޭ މިހެން ކުޑަކޮށް މިހެން ވާހަކަ ދައްކާ. ބައެއް ބޭފުޅުން އަދި މިއަދު މީރި ހަމަ އެއްވެސް އެއްޗެއް ނުކައޭ. ދެން އަންނަމުން ކުޑަކޮށް ތަން ހަދާލޭނެ މި. މިސާލަކަށް އެ ތިޔަ ދަންނަވާ ގޮތަށް އެއްކަލަ މި ހުސްގޮހޮރާ ވަރަށް ގިނަ ވަގުތު ހުރެފަ. ދެން އަނެއްކާ މި ބޮޑު ވޯކްއައުޓަކަށް. ކިހާ ވަރުގެ ނުރައްކާތެރި ކަމެއްތޯ؟ މިސާލަކަށް އޭނަ ތިޔަ ބުނާ ގޮތުން ވެއްޖިއްޔާމު ހަމަ ގައިމުވެސް އެހެރީ އެ ޑެއިލީ އޭނަ ލިބެންވާ ރަނގަޅު ކާނާ ނުލިބި. ދެން މީނަނީ ވަރަށް ވަރުގަދަ ކަސްރަތަކަށް ނުވަތަ ދުވުމަކަށް ނުވަތަ ވޯކްއައުޓަކަށް. އަންނަ އިރުގަ އޭނަ ފަހަރެއްގަ އޮވެދާނެ އިންޓަވަލް ދެން ނޫނީ ތަންކޮޅެއް ހަށިގަނޑު ވަރަށް ވަރުގަދައަށް އޭތި މަސައްކަތް ކުރަން ޖެހޭ ކަހަލަ އެއްޗެއް. އެހެން ވެއްޖާމަ ހަމަ ގައިމުވެސް އޭނަ ވަރަށް ބޮޑަށް އެކަމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެކަމަކު ޔަގީނުން ވެސް އަސްލު އޭނަގެ އެނަޖީއެއް ނުހުންނާނެ. ފަހަރުގަ ވުން އެކަށީގެންވޭ މިހެން ވެގެން ކަމަށް ފެށުމުގެ ކުރީގަ އެނަޖީ އެއްޗެއް މި ބޭނުން ކޮށްލަނީ. އިނގޭތޯ؟ އެހެންމަ މި ކަސްރަތު ކުރުމުގަ، ކަސްރަތު އާންމުކޮށް ކުރާ މީހަކަށް މި ތިގޮތަށް ހަމަ ޑެއިލީ މިސާލަކަށް ވަކި ގަޑިއަކަށް ނުވަތަ ގަޑިއަށް ކެއުމުގެ މުހިއްމުކަން ކޮންމެސް ވަރަކަށް އަޅައިލަދެއްވާނެތޯ؟ ވަރަށް މުހިއްމު ކަމެއް ހަމަ ގަޑިއަށް ކެއުމަކީ. އިނގޭތޯ؟ ކަސްރަތު ކުރިޔަސް ނުކުރިޔަސް. އިނގޭތޯ؟ ހަމަ އެއީ އަޅުގަނޑުގެ މި ހަމަ މެސެޖަކީ. ކަސްރަތު ކުރިޔަސް ނުކުރިޔަސް ގަޑިއަށް ކެއުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އިނގޭތޯ؟ ދެން ހަމަ ޝައުގުވެރިކަމާއެކު ބަރާބަރަށް ކަސްރަތު ކުރާ މީހަކު ވެއްޖެ ކަމުގަ ވަންޏާމު، އެމީހާ ކެއުން ގެންގުޅެން ޖެހޭ ގޮތްތަކެއް ހުރޭ. އިނގޭތޯ؟ އެ ގޮތްތަކުގެ ތެރޭގަ ހަމަ ނޯންނަ ގައިމުވެސް އެކައްޗަކީ އެނަޖީ ޑްރިންކްސް. އިނގޭތޯ؟ އެއީ މުޅި ދުނިޔޭގަ ތިބި އެންމެ މޮޅެތި މި ކުޅުންތެރިން ނޫނިޔާމު އެތްލީޓުންނަށް އެތަކެތި ބޭނުން ކުރުން މަނާ. އެމީހުންނަކަށް އެތަކެތި ބޭނުމެއް ނުކުރެވޭނެ. އެމީހުންގެ ބާރު މި އެންހޭންސް ކުރާކަށް، އިތުރު ކުރާކަށް އެކަހަލަ އެއްވެސް ސަބްސްޓެންސެއް ބޭނުން ކުރުމަކީ މަނާ ކަމެއް. ޓެސްޓް ވެސް ކުރޭ. އެމީހުންނަށް އަދަބު ވެސް ލިބޭ. އެހެންނޫންތޯ؟ ސަބަބުތަކެއް ހަގީގަތުގަ އޭގަ އެބަ ވޭ ދެއްތޯ؟ ރަނގަޅު ކާނާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެނަޖީ ލިބޭނެ ތަކެތި އެބަ ހުރި. މިސާލަކަށް މީގެން އެއްޗެއް ބޯލީމަ އެނަޖީކޮޅެއް މި ލިބެނީ ވަގުތުކޮޅަކަށް. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑަށް ހުކުރު ދުވަހު މިސާލަކަށް ރަމީޒު ދުވެވަޑައިގަންނަވާ އަޅުގަނޑުވެސް މި ދުވާ މީހެއް. ހުކުރު ދުވަހު އަޅުގަނޑު މިސާލަކަށް މިއަދު 21 ކިލޯމީޓަރު ދުވަމޭ. އެ އަޅުގަނޑު އެކަން ކުރާކަމުގަ ވަންޏާމު ބުދަ ދުވަހުން ފެށިގެން އަޅުގަނޑު އެކަމަށް އެބަ ތައްޔާރުވަން. އެ ބުދަ ދުވަހުން ފެށިގެން ތައްޔާރުވާން ޖެހޭ ސަބަބަކީ އެ ދުވަސްތަކުގަ އަޅުގަނޑުގެ ގަޔަށް ބޭނުންވާ މި ހަކުރު ނުވަތަ ކާބޯހައިޑްރޭޓްސް ފަދަ ތަކެތި މަޑުމަޑުން އިތުރު ކުރަނީ. އިތުރު ކޮށްފަ މާދަމާގެ ހެނދުނު މިސާލަކަށް އަޅުގަނޑު ދުވާކަމުގަ ވަންޏާ މިއަދު އިރުއޮއްސުމާ މާބޮޑަށް ލަސްނުވަނީސް ކޮންމެސް ވަރަކަށް އެ އަޅުގަނޑަށް ހަކަތަ ލިބޭ ކަހަލަ މިސާލަކަށް ޕާސްޓާ ކަހަލަ އެއްޗެއް އެކަށީގެންވާ ވަރަކަށް ކާގެން އެ ހަކަތަ ހޯދާގެން އެކަން މި ކުރަނީ. ކުރީމަ ދެން މި ވާގޮތަކީ އަޅުގަނޑުގެ އެއްކަލަ 21 ކިލޯމީޓަރު ނޫނީ 41 ކިލޯމީޓަރު ދުވެ ނިމޭއިރުގަ އަޅުގަނޑުގެ މަސްތަކަށް ކުދިކުދި ހަލާކުތައް ވެފަ މި ހުންނަނީ. އެ އަޅުގަނޑުގެ ސީދާ އާންމު މީހަކަށް އެ މަސްތައް ހަރަކާތްތެރިވެ ނޫނީ ކުރަންޖެހޭ ވަރަށް ވުރެ ގިނަ މަސައްކަތެއް މި ކުރަނީ. އެހެންވީމަ މި ހަދާ ގޮތަކީ އެ ހިސާބުން ފެށިގެން އަނެއްކާވެސް ތަންކޮޅެއް ޕްރޮޓީން ބިހާ، ގެރިމަސް ކަހަލަ، މަހާ މި ކަހަލަ އެއްޗިހި ކާގެން މަސްތައް އަނެއްކާވެސް ހަކަތަ، މަސްތަކުގެ ހަކަތަތައް ރަނގަޅު ކުރަން ޖެހޭ، ނޫނީ މަސްތައް ރިޕެއާ ކުރަން ޖެހޭ. އެހެން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ބޮޑެތި ކަސްރަތު ކުރާއިރު ނޫނީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ކެއުން މި ގެންގުޅޭ ގޮތަކީ ހަމަ ހަފްތާގެ އަޅުގަނޑުމެން ހުކުރު ދުވަހަކީ ބަންދު ދުވަސްވީމަ ގިނައިން ދިގުކޮށް މި ދުވަނީ. އެހެންވީމަ ހަފްތާގަ ފަށާކޮޅުގަ އާންމު ގޮތެއްގަ ޕްރޮޓީން ގިނަ ކެއުން، ހަފްތާގެ ފަހުކޮޅުގަ ބޮޑަށް ކާބޯހައިޑްރޭޓް ގިނަ ކެއުން. އެގޮތަށް އެ ބެލެންސް ކޮށްގެން މީހާގެ އެ މި ހަށިގަނޑު މި ދަމަހައްޓަނީ އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކަސްރަތަކުން. އެކަމަކު ހަމަ މި އާންމުކޮށް ދިރިއުޅުމުގަ ރަނގަޅު، ދުޅަހެޔޮ، މި ސިއްހަތަކަށްޓަކާ ހަށިހެޔޮކޮށް ހުރުމަށް ބޭނުންވާ މީހަކަށް މިދަންނަވާހެން ހަމަ މަދު އެތިކޮޅުން ލިބެން ހުންނަ ކާނާ ރަނގަޅަށް ދުވާލަކު ހަމަ ބަހާލާގެން ގަޑިން ގަޑިއަށް ކާގެން އުޅޭ ކަމުގަ ވަންޏާމު ވަރުބަލިކަމާ މި ކަހަލަ ކަންތައްތައް އިޙްސާސް ކުރާކަށް ނުޖެހޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ގައިމުވެސް ވަރަށް މުހިއްމު މައުލޫމާތެއް އަޅުގަނޑު މިއަދު މި ޕްރޮގްރާމްގަ ލިބިގެން މިދަނީ. ޚާއްޞަކޮށް މިވަގުތު އަޅުގަނޑުމެން ގޭގަ ކަސްރަތު ކޮށްގެން ނުވަތަ ކަސްރަތު ކުރަމުން ދާއިރުގަ ވިސްނާންޖެހޭ ވަރަށް ގިނަ މުހިއްމު ޕޮއިންޓްތަކެއް މިއަދުގެ ޕްރޮގްރާމްގަ އަންނާނެ. ހަމަގައިމުވެސް މި ހިސާބުން އަޅުގަނޑު މި ހިތަށް އަރަނީ ފަހަރެއްގަ ދެން ކޮންމެސް ވަރަކަށް މި ދީނީ ގޮތުންވެސް މިކަމާ ދޭތެރޭ ވިސްނާންވާނެ. އަޅުގަނޑުމެން ކާ ކެއުމުގަ، އަޅުގަނޑުމެންގެ ކެއުން ގެންގުޅެން ޖެހޭ ގޮތުގަ ފަހަރެއްގަ ދީނީ ގޮތުންވެސް އޮވެދާނެ ކަންނޭނގެ ދެއްތޯ މި ބަލާލަން ޖެހޭ ކަންތައްތަކެއް އޮވޭތޯ ނުވަތަ ކޮބާތޯ އެކަންތައް؟ ވަރަށް ބޮޑަށް އެބަ އިނގޭތޯ. މިހާރު މި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުންނަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ އަޅުގަނޑުމެންގެ ކެއުމުގަ ގެންގުޅެން ޖެހޭ މިންގަނޑުގެ ވާހަކަ. ދެންމެ މި އަފްޢާލްގެ ވާހަކަ ވެސް ވިދާޅުވިތާ މި މިސާލަކަށް މި ދުވާލެއްގެ މައްޗަށް ރެޔަކާ ދުވާލެއްގެ ތެރޭ މި ހޭދަކުރާ 24 ގަޑިއިރު ތެރޭ ފަސް ވަގުތެއްގެ ކެއުމުގެ ވާހަކަ، ފަސް އިރެއްގެ ކެއުމެއްގެ ވާހަކަ މި. އެގޮތުން ބަލާއިރު ކެއުމުގަވެސް މިދަންނަވާ މިންގަނޑެއް ގެންގުޅެން ޖެހޭކަން ދީނުގަ މިވަނީ ސުންނަތުގަ ބަޔާން ކުރައްވާފަ، މި ބަޔާން ކުރައްވާފަ މިވަނީ މި މައިދާ ނުވަތަ ގޮހޮރު މައިދާ ތިން ބަޔަކަށް ބަހާލަން މިވަނީ. އިނގޭތޯ؟ ތިން ބައިކުޅަ އެއްބަޔަށް މި އޮންނަނީ ކާއެއްޗެއްގެ ވާހަކަ. އަނެއްބަޔަށް މިއޮތީ ދިޔާ އެއްޗެއްގެ ވާހަކަ. ދެން ބާކީ ހުންނަ ބަޔަށް މި އޮންނަނީ ނޭވާލާން ބެހެއްޓުމުގެ ވާހަކަ. އެހެންނަމަވެސް މި ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ މިސާލަކަށް ވަރަށް މީރު އެއްޗެއް ފެނުނު. ދެން މިއަށްވުރެ މީރު އެއްޗެއް ދެން މި ދުނިޔޭގަ ލެއްވި އެންމެ މީރު އެތި އަޅުގަނޑު މި ލިބުނީ. އެހެން ވެއްޖެޔާ ދެން މި ދުލެއް ނުކުރާނަމޭ. އާދެ، ވާގޮތަކީ ހަމަ މި ތަށިމަތި ފެނުނީމަ ހަމަ ނުހުރެވޭ. އިނގޭތޯ ހަމަ ފުދޭވަރަކަށް ހަމަ ކާލެވޭ ހަމަ. އެހެންވެ މިދެން އޭގަ އަޅުގަނޑުމެން ހަގީގަތުގަ ވަރަށް ބޮޑަށް މި ތަންކޮޅެއް ކުރިން މި އައްފާލް ވެސް ވިދާޅުވި މި އަޅުގަނޑުމެން ދީނުގަ އެބަ ބަޔާން ކުރައްވާ މި ހުރިހާ ކަމެއްގަ އެބަ ޖެހޭ މިންގަނޑެއް ގެންގުޅެން، އިޤްތިޞާދު ކުރުން އެބަ ގެންގުޅެން ޖެހޭ. މާނަޔަކީ މި އަޅުގަނޑުމެން މި ކިޔަނީ މިސާލަކަށް كلوا واشربوا ولا تسرفوا. ކައިބޮއެ ހަދާށޭ، އިސްރާފު ނުކުރާށޭ. އެހެންވެ މި ހަދާ ގޮތަކީ އެއްކަ މި ޑަސްބިނަށް ނާޅަން ވެގެން ކާލަނީ. ހަގީގަތުގަ ވެސް އިސްރާފެކޭ ކުރެވެނީ. އިނގޭތޯ؟ ހަށިގަނޑަށް ދެވޭ ގެއްލުމެއްތާ އެއީ. އެއީ ދީނުގަ އަންގަވާފަ އެބައިން ހަށިގަނޑަށް އަމިއްލަ ނަފްސު ވާހަކަ ހަލާކުގެ ތެރެއިން އެއްލާނުލަން އެބައި ބަޔާން ކުރައްވާފަ. އެހެން، އެހެން އޮންނަ އިރުގަ މިސާލަކަށް އަޅުމެން އެ އުކާލުމުގެ ބަދަލުގަ ނުވަތަ މި ކެވޭވަރަށްވުރެ އިތުރަށް މިސާލަކަށް ހުރި، އެހެން އިސްރާފު ވެދާނެތީ މި ހަދާ ގޮތަކީ ހަށިގަނޑުގެ ތެރެއިން އޭތި މި ފޮނުވާލަނީ. އޭގެ ނަތީޖާއަކަށް މި ވާގޮތަކީ އެއްކަލަ މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް އޮތް ބާރު ކުޑަވެގެން އެދަނީ. އޭގެ ބަދަލުގަ ބަލިވުމުގެ މަރުހަލާ ހިސާބަށް ދަތުރު ކުރަނީ. މި ހިސާބުން ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މިހާރު މި ދަންނަވައިގެން އެއްކަ ނޭވާލަން މި އެބަ ބައެއް ބަހައްޓަން އެބަ ޖެހޭ. ބުއިމަށް ދިޔާ އެއްޗިއްސަށް ވަކި ބައެއް ބަހައްޓަން އެބަ ޖެހޭ. ކާ އެއްޗިއްސަށް ވަކި ބައެއް. އެހެން ތިން ބަޔަށް ބަހާލާފަ މި ޖެހޭ. މާނަޔަކީ ތިން ބައި ހަމަޔަށް ބަހާލެވިފަ ހުންނަން ވާނީ. ދެން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުންނަތުގެ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ މި އަސްލުގަ އަޅުމެން ކާއިރުގަ މި ޖެހޭ ނަމަ ކިރިޔާ އެއްކަލަ މީހާ ބަނޑުފުރާ މުއްތި ކުރެވޭ ވަރު އަސްލުގަ އެ މިންވަރު އަސްލުގަ ހިފަހައްޓަން މި ޖެހެނީ. އެކަން އެކަލޭގެފާނުގެ ސުންނަތުން އެކަލޭގެފާނު ދެއްކެވި. ދެން ފަހަރުގަ މިސާލަކަށް ބައެއް މީހުން ސުވާލު ކޮށްފާނެ، ދެން މިހާރުގަ ވަރަށް ބައިވަރު ވައްތަރު ކާބޯތަކެތި އެބަ ހުއްޓޭ. މި ތައްޔާރީ ކާނާވެސް އެބަ ހުއްޓޭ، ތަރުކާރިއާ މޭވާގެ ބާވަތްތަކާ ހުރިހާ ވައްތަރުތަކެއް އެބަ ހުއްޓޭ. އެހެންވީމަ ކިހިނެއް ހަމައެކަނި ކަދުރުކޮޅަކާ ކިރުފޮދަކާ މި އެވަރު ނިންމާލާނީ ކިހިނެއްހޭ؟ ދެން އެ ޒަމާނުގަ އެހެން އުޅުނަސް މި ޒަމާނު ކިހިނެއް މިހާރު ނޫޅެވޭނެ. އެހެންނަމަވެސް އެކަލޭގެފާނު އަޅުމެންނަށް އެ ދައްކަވާ ދެއްވި ނަމޫނާއަކީ އެއާ އެކު އަސްލުގަ މި އެކަ މި ދަންނަވާހެން ކޮންމެހެން އެތަނުގަ މި އެހެން މި މޭވާގެ ބާވަތްތައް ފަރިއް ނުކުޅުއްވާ ވާހަކައެއް ނެތް. އިނގޭތޯ؟ އެހެންނަމަވެސް މީގަ މި ދަންނަވާހެން އެކަ މިންގަނޑެއް ގެންގުޅުމުގެ ވާހަކަ އެއީ ހަގީގަތުގަ މީގަ އަޅުމެން ވިސްނާލަންވީ ކަމަކީ. އެހެންވެ މިންގަނޑު ހިފެހެއްޓުމުގަ އަޅުމެން ހަމަ ހަގީގަތުގަ ބަލަމާތޯ މިސާލަކަށް މި ދީނުގެ ތެރެއިން އަޅުމެންނަށް މި މިންގަނޑު ހިފެހެއްޓެން. އަޅުގަނޑަކީ ﷲ ގެ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މި އެންމެ ކުޑައިރުގަ މި ތަރުބިޔަތު ވީއިރުގަ މި އަޅުގަނޑަށް އެ ތަޖުރިބާ ކުރަން ޖެހުނު. އިނގޭތޯ؟ އޭގަ މި ވާގޮތަކީ ފަތިސް ނަމާދަށް ނުހޭލައިފިއްޔަކާ ހެނދުނު ސައެއް ނުލިބޭނެ. އެހެން ފަތިސް ނަމާދު ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ މި ދެން އައިސް މެންދުރު ކާން ލިބޭނީ މެންދުރު ނަމާދު ކުރީމަ. މެންދުރު ނަމާދު ކޮށްގެން އަންނަ ވަރަށް ކާން ހަދާފަ ހުންނާނެ. އިނގޭތޯ؟ އަސުރު ނަމާދު ކޮށްގެން ގެޔަށް އަންނައިރު ހުންނާނެ ހަވީރު ސައި. މަޣުރިބް ނަމާދު، އިޝާ ނަމާދު ނިމިގެން، އިޝާ ނަމާދުން ފައިބައިގެން ގެޔަށް އަންނަ ރޭގަނޑު ކެއުން. އިނގޭތޯ؟ މި ރާއްޖޭގެ ވަރަށް ޒަމާން ވަންދެން އޮތް އާދައެއް ނޫންތޯ މި؟ މި އަސްލުގަ ހަގީގަތުގަ މިގޮތަށް އަޅުމެން އެ ގަޑިތަކެއްގެ ދެން އެ ދޭތެރެ މެދަށް އިތުރަށް އަޅުމެން ވައްދާ ވަގުތުކޮޅެއް އޮންނާނެ 9 ގަޑި ސައި ކިޔާ އެއްޗެއް. އިނގޭތޯ؟ އެހެންނަމަވެސް، އެހެން މިދަނީ އެ މިންގަނޑުތަކަށް ބަލައިފި ކަމުގަ ވާނަމަ އެ ގާތްގަނޑަކަށް އެދިޔަ 5 އިރެއް ނޫންތޯ އެދިޔައީ. އެހެން އެކަހަލަ ގޮތަކަށް އަޅުމެން ބަލައިފި ކަމުގަ އެހެން މި ހުރިހާ ވަގުތެއްގެ އަޅުމެން ކާއިރުގަ ހަގީގަތުގަ އެކަ ބުނާހެން އެކަ ކޮންމެ ވަގުތެއްގެ ކާ ކޮންމެ އިރަކީ ބަނޑު ފުރެންދެން މި ވާހަކަ ކާލާ އެ ވަގުތެއް ކަމުގަ ހެދިގެނެއް ނުވާނެ. ހަމައެއާއެކު އެ ކާ ބާވަތްތަކަކީ މި ދަންނަވާ ހަށިގަނޑަށް ގެއްލުންދޭ އެއްވެސް ބާވަތެއްގެ އެއްޗަކަށް ވެގެން ނުވާނެ. މިސާލަކަށް މި ކުރީގަ މި އައްފާލްގެ ވާހަކަ ވިދާޅުވި މިސާލަކަށް މި އިންސާނާގެ މި ހިތަށްވެސް އެބަ ވަރުގަދަކަން ބޭނުންވޭ އެބަ. މިސާލަކަށް މިހާރުގަ ބަލާ ކަމުގަ ވާނަމަ، މިހާރުގަ މި ހެދިބޮޑުވެގެން އަންނަ ޖީލްތަކަށް ބަލާއިރުގަ މި މިސާލަކަށް ޒުވާން އުމުރު ފުރާ އަދި މި މިހާރު ދެން މި ޒުވާން އުމުރު 50 ހަރު އުމުރު. މާނައަކީ އަދި މި 60 މައްޗަށް ދިޔަ ވާހަކައެއް ނޫން މި ދަންނަވަނީކީ. އެހެންނަމަވެސް އެ އުމުރުގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު އެބަ ތިބި އަޅުމެންގެ ރާއްޖޭގަ މި ދަންނަވާހެން މި ހަކުރުގެ މައްސަލަތައް، ކޮލެސްޓްރޯލްގެ މައްސަލަތައް، ލޭމައްޗަށް ދިޔުމުގެ މައްސަލަތައް، މިކަހަލަ ބައިވަރު މައްސަލަތަކާ ކުރިމަތިވެފަ ތިބެ ބައިވަރު އެބަ ތިބި. ހަމައެހެންމެ މިސާލަކަށް ހުޅުހުޅުގެ މައްސަލަތައް ދިމާވުން. މި އަންނަނީ ހަގީގަތުގަ އަޅުމެންނަށް އެ ހަށިގަނޑުގަ މި ދޭންޖެހޭ މި ކާނާގެ ބާވަތްތައް ދިނުމުގަ އަޅުމެން އަސްލުގެ މިންތައް ފަހަނަޅާ ދިޔައީ. އިންތައް ފަހަނަޅާ ދިޔައީ. އޭގެ ނަތީޖާގެ ގޮތުން ދިމާވާ ކަންތައްތަކެއް. މިހެން ދެންނެވިސް އަނެއް، މިހެން ދިމާވާ ހުރިހާ ހާލަތަކީ މިއެކޭ ދަންނަވާކަށް ނެތިން. ބައެއް ފަހަރު އެބަހުރޭ މިސާލަކަށް އޭނަގެ މި ހަށިގަނޑުގެ ގޮތުން އެހެން ވެސް އެގޮތަށް ވެސް އެބަ ދިމާވޭ ބައެއް ފަހަރު. ބައެއް މީހުން އެބަ ތިބޭ މިސާލަކަށް ހަމަ ވަރަށް ހަމަ ކެއުމުގަ ވަރަށް ރަނގަޅަށް މިންގަނޑު އެބަ ގެންގުޅޭ. އެހެންނަމަވެސް އެ މީހުންނަށް ހަމަ އާކޭ މި ފަލައެއްވެސް ނުވޭ، ބަނޑެއްވެސް ނުލާ. އަނެއްބަޔަކު މިއާދަކަށް ހަމަ އެ މިންގަނޑު ހަމަ އެ ކެއުން މި ގެންގުޅޭ ހަމަ އެއްގެއެއްގެ ތެރެއިން ހިނގާ ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަނެއްބަޔަކު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކިރިޔާ ކާލި މީހާ ފަލަވީ މީހާ އެނގުން ވޭ. މިކަހަލަ ކަންތައް އެބަ ދިމާވޭ. އެހެން އޭގެ ހަގީގަތުގަ ދީނުގަ މި އަންގަވާފަ އޮންނަ މިންގަނޑު އޭގެ މާނައަކީ ކެއުމުގަ ވެސް އޭކަ މާ ގިނައިން ނުކެއުން. އިނގޭތޯ؟ އެ މިންގަނޑު ހިފެހެއްޓުން އެއީ ހަގީގަތުގަ ވިސްނާ ކަމަކީ. އަދި އަނެއްކާވެސް އަޅުގަނޑު ކަސްރަތުގެ ކޮންމެސް ވަރެއްގެ ވާހަކައަކަށް ކުރިއަށް ދާނަން. އަޅުގަނޑުމެން ތެރޭގަ ދެން މިހާރު ހަމަ ގައިމުވެސް މި ކޮންމެސް ވަރަކަށް ދުވުމާ، ކަސްރަތު ކުރުމާ، މިހެން މި ކަންތައްތައް ކުރަމުން ދާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަމެއް ނުވަތަ ކުރާ ކަމެއް މިހާރު އަދި އަމްދުން އަޅުގަނޑު މާސްކު އަޅައިގެން ދުވުމުގެ ވާހަކަ. ދެން ހަގީގަތުގަވެސް މި މާސްކު މި އަޅުގަނޑު މި އަޅާފަ މި ދުވާކަމަށް ވަނީނަމަ އަސްލުގަ ނޭވާ ލުމުގެ، ނޭވާ ލާން ވަރަށް ބޮޑަށް އުނދަގޫ ވޭ. ދެން އަނެއް ބައެއް ފަހަރަށް ހީވޭ އަސްލުގަ މިހެން ލާފަ މި ނޭފަތެރެ މިހެން އެތިކޮޅު ވަންނަހެން ވެސް އަނެއްހެން ބުނަންޏާ. މިކޭ ވަރުބަލިވެ މިހެން ހުންނައިރު މިހެން ދަމާލާއިރުގަ އެކަހަލަ ގޮތަކަށް އިހުސާސް ކުރެވޭ. ދެން ހާއްސަކޮށް އަދި ދުވަމުން ނުވަތަ ކަސްރަތު ބޮޑު ވޯކްއައުޓް މިހެން ކުރަމުން ދާއިރުގަ އަޅުގަނޑު މި މާސްކު އަޅައިފިއްޔާމު ހިތަށް އެ ލިބެންވާ އޮކްސިޖަން ނޫނީ މިކަހަލަ ކަމެއް ފަހަރެއްގަ ނުރައްކަލެއް އޮވެދާނެ ކަންނޭނގެ. އަފާ ކިހިނެއްތޯ މިކަމާ ބެހޭ ގޮތުން ދެކެލެވެނީ؟ މި މާސްކު އަޅައިގެން ބޮޑަށް ކަސްރަތު ކުރުން، ދުވުން ނުވަތަ ވޯކްއައުޓް ހެދުން ކިހިނެއްތޯ މިކަންތައް؟ މި ތި ވިދާޅުވާހެން ވާހަކަ އަސްލުގަ ދައްކާއިރުވެސް ކުޑަކުޑަކޮށް އުނދަގޫ މި މާސްކެއް ހުރަހެއްގެ ގޮތުގަ މޫނުމަތީ އަޅައިގެން މި ކަސްރަތު ކުރަން ބަލާ އިރުގަ އެއީ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ތެރެއަށް ވަރަށް ބައިވަރު ނޭވާލާއިރުގަ ވަރަށް ބައިވަރު އޮކްސިޖަން ގެންދަން ޖެހޭ ވަގުތެއް. އެހެންމަ އެ ވަގުތުގަ މި މާސްކް އަޅައިގެން އެކަން ކުރާ ކަމުގަ ވަންޏާމު ހަމަ މީހުންނަށް އުނދަގޫތައް ދިމާވާނެ. އަދި މިހާތަނަށް ލިބިފަ ހުރި މައުލޫމާތުތަކުން މި އެއީ އެގޮތަށް ކުރަންޖެހޭ ކަމެއް ނޫން ކަމަށް މި އޮންނަނީ. އިނގޭތަ؟ ހާއްސަކޮށް ހަމަ މި ދުވަސްވަރު މިސާލަކަށް މި ދުނިޔޭގަ މި ބަލިމަޑުކަން ނުވަތަ މި ވަބާ ފެތުރިގެން މި ދާ އިރުގަ ވައިގެ ޒަރީއާ މި ފެތުރޭ އަސްލު އެ ބިރުވެރިކަން މި އޮންނަނީ. އެއްޗެއްގެ ގޮތުގަ މި އޮތް އިރުގަ މި ހަމަ މިހާތަނަށް އާއިރު ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ވެސް ބުނެފަ އޮތް އެއްޗެއް ކަމަކީ، ދުވެ ނުވަތަ ބުރަ ކަސްރަތުތައް ކުރާ އިރުގަ މާސްކު ނާޅާށޭ. އިނގޭތޯ؟ ދެން އަދި ހަމަ ދިވެހިރާއްޖޭގެ އެޗްޕީއޭ ނެރުއްވާފަވާ ގައިޑްލައިންގަ ވެސް އޮންނަނީ އެގޮތަށް. އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެ ރައްކާތެރިކަން. އެހެންމަ ކޮންމެހެން އަޅުގަނޑުމެންނެއް އެ މާސްކު އެ ގަޑީގަ އަޅާކަށެއް ނުޖެހޭ. އެކަމަކު މި ހާލަތަށް ބަލާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ނުވަތަ ބަހައްޓަން ޖެހޭ އުސޫލުތަކެއް އެބަހުރޭ. އެއީ ގާދުރުކަން ބެހެއްޓުން. ކަސްރަތު ކުރާއިރުގަ އާއްމުކޮށް މިހާރު މި އޮންނަނީ އެކަކު އަނެކަކާ 3 ފޫޓު ދުރުގަ ތިބޭށޭ. އެކަމަކު އެއަށްވުރެ ތަންކޮޅެއް ދުރުގަ ތިބުން މުހިއްމު. އެއީ ވައިގެ ތެރެއިން އެކަކު ގައިން އަނެކަކު ގަޔަށް ވައިރަސް ދިޔުމުގެ ފުރުސަތު ކުޑަކުރުން ނޫނިޔާމު، އެނޫން ގޮތަކުން ވެސް އެއީ ވަޔަށްވުރެ ބޮޑަށް ގައިގަ ހުންނަ ނުވަތަ މި އަންނަ އެރޯސަލްއެއް މި ކިޔާ ނުވަތަ އަނގައިން ވެސް ކޮންމެސް ވަރަކަށް ދަލުގެ މި އެއްޗެއް ނުކުންނައިރު އޭގެ ތެރޭގަ މި ވައިރަސް ހަރުލާ ފުރުމުގެ ފުރުސަތު ބޮޑީ. އަދި އޭގެ އެއީ ޒަރީއާގެ ގޮތުގަ ދަތުރު މި ކުރަނީ. އެހެންމަ މި ހާލަތުގަ އެންމެ މުހިއްމު ކަމަކީ އެއްކަލަ ކޮންމެވެސް ވަރަކަށް އެ ބޭނުންވާ މިންގަނޑުތައް ހިފެހެއްޓުން، ގާދުރުކަން ހިފެހެއްޓުން. ދުވެ ކަސްރަތު ކުރާއިރުގަ ވެސް މީހުން އެކަކު އަނެކަކާ ދުރުގަ ތިބުން. އެހެންމަ މި ހާލަތަށް އަޅުގަނޑުމެން ވިސްނާގެން އެކަން ކޮށްފި ކަމުގަ ވަންޏާމު އެ ހަމަ އެންމެ ރަނގަޅު ގޮތް. އަދި އެކަމަކު އެ އިންސާނާގެ ހަށިގަނޑަށް އޭގެން ގެއްލުމެއް ވާ ސަބަބެއް ކަމުގަ ވާތީ މި ދަންނަވާހެން، ސިއްހީ ހުރިހާ ތަޖުރިބާކާރުން ވެސް އެއްބަސްވާ އެއްކަމަކީ މި ދުވެ ނޫނީ ބުރަ ކަސްރަތުތައް ކޮށް ކަންތައް ކުރާ އިރުގަ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ މާސްކު ނޭޅުމެއް. އަފާ ދެންމެގެ ވާހަކަ މި ފާހަގަކުރި ތަންކޮޅެއް ކުޑަކުޑަ އެއްޗެއް ފާހަގަކޮށްލާނެ އިނގޭތޯ. މި އަޅުން ތެރޭގަ ހަމަ އާތުގަ ޖިމް ތެރޭގަ ނޫނީ ބަޔަކު މިހެން ގުރޫޕެއްގެ ތެރޭ މިހެން މަސައްކަތް ކުރަން ނުވަތަ ކަސްރަތު ކުރަމުން ދަނީ. ދެން މިކަހަލަ ހާލަތުގަ އަދި ބޮޑަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ. ދެން މިހާރު އެބައޮވޭ ކުޑަކުޑަ ގައިޑްލައިނެއް ނެރިފަ ފަސް މީހުންނަށްވުރެ ގިނަވެއްޖިޔާމު އެ މަނާ ކަހަލަ ގޮތަކަށް. ދެން މިހެން ތިބޭއިރު އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ހަމަ މަގުމަތިން ވެސް އެބަ ދަމު ނުވަތަ ފެންނަ ވެސް ފެންނަ މަންޒަރެއް ތިން މީހުން ހަތަރު މީހުން އެކީ މިހެން ގުރޫޕެއް ގޮތަށް މިހެން ދުވެފަ މިދަނީ އެއް ޑިސްޓެންސެއްގަ ގާތްގަނޑަކަށް މިކަހަލަ. ދެން ހަމަ ތިޔަ ދެންނެވިހެން އަޅުގަނޑުމެން އެބަ ބަހައްޓަމޭ އާއްމުކޮށް މި ބަހައްޓާ 3 ފޫޓުގެ ނުވަތަ ދުރުމިނެއް ޑިސްޓެންސިން އެބަ ބަހައްޓަމޭ. އެހެންނަމަވެސް ހަމަ ކުރިން ވެސް ތިޔަ ވިދާޅުވި ފަދައިން ހަމަ ދާވެސް ވަރަށް ބޮޑަށް ހިއްލާ ހުންނާނެ. ހަމަ ވަރަށް ބާރަށް ބައެއް ފަހަރު މިހެން ކެއްސާވެސް ލާނެ، ނޭވާވެސް ހަމަ އާއްމު ހާލަތަށްވުރެ ދުރަށް ދާނެ އަޅުގަނޑު ދަންނަވާނެ. އިނގޭތޯ؟ އެ ޑިސްޓެންސް ހަމަ އޯކޭތޯ ނުވަތަ އެ ކިހާވަރެއްގެ ޑިސްޓެންސް އާއްމުކޮށް މިހެން ބަހައްޓަން ޖެހޭނީ؟ މިސާލަކަށް ހަމަ އެކީ މިހެން ދުވަންދާއިރު ބާރަށް ނޭވާ ލާފިޔާމަ އެ ވަރަށް އަވަހަށް އޭނަ އެ ރިސީވުމުގެ ނުވަތަ ކައިރިވުމުގެ ފުރުސަތު ބޮޑުވާނެ. މިސާލަކަށް އަދި އަމްދުން މިހެން ކައިރިގެ މި ވަށާލާ މިހެން ތިބޭ ނުވަތަ ޖިމްގެ ތެރޭ މިހެން ތިބޭއިރުގަ ހަމަ މި ކުރިން އެ ދެންނެވި ފަދައިން މިހާރު މި އޮންނަ އާއްމުކޮށް އަޅުގަނޑު މި ތަންތަނުގަ ތިބޭއިރު ހުންނަ ޑިސްޓެންސްތޯ ހަމަ ބަހައްޓާނީ ނުވަތަ ކޮންމެސް ވަރެއްގެ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާދޭނަމަ އިނގޭތޯ؟ އާއްމު އުސޫލެއްގެ ގޮތުން ހަމަ މި އޮންނަނީ 3 ފޫޓު ކަމަށް މި ބުނަނީ. އިނގޭތޯ؟ އެކަމް ބައެއް ގައުމުތަކުގަ 6 ފޫޓު ވެސް އެބަ ބޭނުން ކުރޭ. އިނގޭތޯ؟ އެހެން އެއީ އެކަމަކު ދެން އަޅުގަނޑަށް ހީވަނީ އެ ކޮންމެ ފަހަރަކު މިސާލަކަށް އެއީ ލަފައެއް. ދުރުމިނަކީ ހަމަ ލަފައެއް. އެހެންވީމަ އެ އިރުޝާދު އަޅުގަނޑުމެން ބެލެހެއްޓުން ވަރަށް މުހިއްމު. ދެން މިސާލަކަށް ހަމަ ރިވެތި އާދަކާދަ އިނގޭތޯ؟ އަޅުގަނޑު ހިތަށް އަރަނީ އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. މިސާލަކަށް އެންމެން އެއްތަނެއްގަ ތިބޭ އިރުގަ ވެސް އެހެން މީހަކަށް އުނދަގޫވާ ގޮތަށް ކިނބިއްސެއް އެޅުން، ނޫނިޔާމު ދާ ފޮޅާލުން، ނޫނިޔާމު ކާރިއަށް ކުޅެއްޖެހުން، ނޫނީ މިކަހަލަ ކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ އިންސާނެއްގެ ދިރިއުޅުމުގަ ހުންނަން ޖެހޭ ރިވެތި އާދަކާދައެއް ނޫން ދެއްތޯ؟ މީގެން ވެސް އަޅުގަނޑުމެންނަށް މި ދަސްވާ އެންމެ ބޮޑު އެއްކަމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަ އާއްމު މުޖުތަމަޢަށް އެކަށީގެން ނުވާ ނުވަތަ އާއްމު މުޖުތަމަޢުގެ ދިރިއުޅުމާ ނުގުޅޭ މި ނުރަނގަޅު އާދަކާދަތައް އަޅުގަނޑުމެން ނުގެންގުޅެންވީ. އަނެއް މީހާޔަށް އިޙްތިރާމް ކުރުމާ، އަނެއް މީހާޔަށް ރައްކާތެރިކަން ހޯދާ ދިނުމާ، މި ވިސްނުމުގަ ވެއްޖިއްޔާމު މި ވަބާ ނެތަސް އަޅުގަނޑުމެން އެންމެން އެއްކޮން ތިބެފަ ކިނބިއްސެއް ނާޅާނެތާ. ޖެހިގެން ހުންނަ މީހާ އަޅުގަނޑުގެ ގާތް ރައްޓެހި މީހާޔާ އެއްކޮން އަޅުގަނޑު ކަސްރަތު ކުރަން ހުންނައިރު އަޅުގަނޑުގެ ދާކޮޅު އޭނަގެ ގަޔަށް ފޮޅާ ނުލާނެ ގޮތަކަށް އަޅުގަނޑު ވިސްނާނެތާ. ދެއްތޯ؟ އެހެމަ މި ހުރިހާ ކަމެއް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ކޮންމެހެން އެއީ މި ހާލަތަށް ވެގެން ވާންޖެހޭ ކަންތައްތަކެއް ނޫނޭ. އެ ކޮންމެ މީހެއްގެ ވެސް އަމިއްލަ ޕާސަނަލް ސްޕޭސްއެއް އޮބަ އޮވޭ ކޮންމެ ހާލަތެއްގަވެސް. އެހެން އެ ހާލަތަށް އަޅުގަނޑުމެން އޮބަ އަނެއް މީހާ އިޙްތިރާމް ކުރަން އޮބަ ޖެހޭ. އެ އާދަކާދަ އަޅުގަނޑުމެން އެންމެން ވެސް ގެންގުޅެން ފަށަން އޮބަ ޖެހޭ. އެހެމަ އެކަންތައްތައް އަނެއްކާވެސް ދިރުވާ ދަސްކޮށް ކުރިއަރުވާ، މި ހުރިހާ ކަމެއް ކުރަން ވަރަށް ބޮޑު ފުރުސަތެއް މިއޮތީ ލިބިފަ މިހާރު މި ދަނޑިވަޅަކީ. އެހެންވީމަ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން މި ހާލަތުން އަރާގަންނަ އިރުގަ ވެސް އެކަހަލަ ރިވެތި އާދަތައް އަޅުގަނޑުމެން ހިފަހައްޓައިފި ކަމުގަ ވަންޏާމު އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެހެން ތަފާތު ކަމެއް ވެސް އޮވޭ އާއްމުކޮށް ހަމަ ކަސްރަތު ކުރާއިރު އިނގޭތޯ. އެންމެން އެއްކޮށް ކަސްރަތު ކުރަނީ ކީއްވެގެންތޯ؟ އިޖްތިމާއީ ގުޅުމެއް އެބަ ގާއިމު ކުރޭ، ރައްޓެހިކަން އެބަ އޮވޭ، އެކަކު އަނެކަކަށް ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު އެބަ ލިބޭ. އެއީ ވެސް އަޅުގަނޑުމެންގެ އާދަކާދަ ތެރޭގަ އޮންނަން ޖެހޭ ކަމެއް. އެހެންވީމަ އަނެއްކާ ވެސް މި އަންނަނީ އެއްކަލަ ބެލެންސް. އެހެންނޫންތޯ؟ އެހެންވީމަ އެ ބެލެންސް ހަމަ އެބަ ހިފަހައްޓަން ޖެހޭ. އެއީ އެންމެ މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ދޭން ޖެހޭ ކަމެއް. އާދެ، އުސްތާޛް މައުމޫން، އަޅުގަނޑުމެން ތެރޭގަ މިހާރު ވަރަށް ބޮޑު ޓްރެންޑެއް އަނެއް ބުނަންޏާ މިހާރު އުފެދިފަ އެބައޮވޭ. ކޮންމެވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި އިވޭ ޚަބަރަކީ ނުވަތަ އެންމެ ޞިއްޙީ ގޮތުން އެންމެ ރަނގަޅު ގޮތަކީ އަތާ އަތް ޖޯޑުކޮށް ސަލާމް ނުކުރުން. އިނގޭތޯ؟ އެ ހަމަ އަނެއް އެންމެ ދީނީ ގޮތުން ވެސް މި ހާލަތުގައި އެކަންތައް ހުރިހާ ބޭފުޅުން ވިދާޅުވޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު އެބަ ފެނޭ އަދި އެހެން މަންޒަރެއް. އެއީ މީގަ އަސްލު މި ޕޮއިންޓަކީ އިނގޭތޯ ކުޑަކުޑަ ކޮންސާން ވާ ކަމަކީ. މިސާލަކަށް އަނެއް މީގެ ރިޕްލޭސްމަންޓެއް ނެތްތޯ، މިސާލަކަށް އަތާ އަތް ޖޯޑު ކުރާއިރު، ޖޯޑުކޮށް ސަލާމް ނުކުރެވޭ މި ހާލަތު. އެހެންނަމަވެސް މިހާރު މިވާ ގޮތަކީ އާއްމު ހާލަތަކީ މި ސަލާމް ކުރުމުގަ އުޅަނބޮށި މީން ޖައްސާނެ. ނުވަތަ ތަންކޮޅެއް އާދައިގެ ތަންކޮޅެއް ޔޯ ޔޯ ޕީޕީ ބުނަންޏާ، ޔޯ މޭން ވަޓްސް އަޕް އޭ މިކަހަލަ ބުނެލާފަ މި އުޅަނބޮށި ކޮޅުން މިހެން ދެމީހުން ޖައްސާލަނީއޭ. އިނގޭތޯ؟ އެއީވެސް ސަލާމެކޭ. މިހާރު މީގެ ރިޕްލޭސްމަންޓެއް ރީތި ގޮތެއް އިސްލާމް ދީނުގަ އޮވޭތޯ، ކޮބާތޯ މީކީ؟ އާދެ، މި އަތާ އަތްޖޯޑުކޮށް ސަލާމް ކުރުމުގެ ވާހަކަޔަކީ ތެދެއްމެ މި އިސްލާމް ދީނުގަ ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތު އެކަލޭގެފާނު ބާރުއަޅުއްވާފަ ކަމެއް. އެހެންނަމަވެސް އޭގަ މިއޮތީ ފިރިހެނުން ފިރިހެނުންނާ އަދި އަންހެނުން އަންހެނުންނާ މި އެގޮތަށް މި އޮންނަނީ ދީނުގަ ބަޔާން ކުރައްވާފަ. ދެން މި ހާލަތުގަ އަޅުމެންނަށް މިއޮތީ މި މިސާލަކަށް ބަލިމަޑުކަމެއް ފެތުރިފައިވާ ހާލަތެއްގަ އެކަމުގެ ރައްކާތެރިކަމެއް ގޮތުން އެކަމަށް މި މިސާލަކަށް އަތާ އަތްޖޯޑުކޮށް ސަލާމް ކުރުމުން ދުރުހެލިވުމަށް. އެހެންނަމަވެސް ދީނުގަ އަންގަވާފަ އަސްލު އިރުޝާދު އަދި އެބައޮތޭ. އަޅުމެން މި ނަގަނީ އޭގެ އެއްކޮޅު. އިނގޭތޯ؟ އެއްފަޅި މި ނަގަނީ، އެއްފަޅިއަށް މި ވިސްނަނީ. އޭގެ ހަގީގަތަކީ މި ދީނުގަ މިއޮތީ މި ތިޔަބައިމީހުންގެ ތެރޭގަ ލޯތްބާ މި ވާހަކަ މި އެކުވެރިކަން އާލާވާން ނުވަތަ އޮތުމަށް އެދޭ ކަމުގަ ވަނީ ނަމަ، އެކަން ކުރުމަށް ބޭނުން ކަމުގަ ވަނީ ނަމަ، ކުރަން އަންގަވާފަ ކަންތައްތަކެއްގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، "أفشوا السلام بينكم." ތިޔަބައިމީހުންގެ ތެރޭ ސަލާމްގެ އާދަ ފަތުރާށޭ. ސަލާމްގެ އާދަ ފެތުރުމަކީ، މިސާލަކަށް އަޅުގަނޑާ އިބްރާހިމާ ބައްދަލުވާއިރުގަ އަތާ އަތްޖޯޑުކޮށް ސަލާމް ނުކުރާ ކަމަށް އެންމެ ކުޑަމިނުން އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ގޮވޭނެތާ؟ ޠަބްޢަން. އެތޯ؟ އޭރަށް އެއްކަލަ އެ ލިބެނީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އެކަލޭގެފާނު އިންނެވި މަޖިލީހަކަށް ބޭކަލަކު ވަޑައިގެން އައްސަލާމު ޢަލައިކުމް ގެން ދިހައެކޭ. އަނެއް ބޭކަލަކު ވަޑައިގަތީމަ، ވަޑައިގެން އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވިދާޅުވީމަ، ޙަދީޘް ކުރައްވަނީ 20އޭ. ތިންވަނަ ބޭކަލަކު ވަޑައިގެން އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހޭ ވިދާޅުވީމަ، ޙަދީޘް ކުރައްވަނީ 30އޭ. އިނގޭތޯ؟ މި އަންނަނީ ދަރުމައިގެ ވާހަކަ، އިނގޭތޯ؟ މި އާދައިގެ އެއްޗެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. ދަރުމަ ސަވާބުގެ ވާހަކަ މި އަންނަނީ. އެހެން އެ ސަވާބާ ދަރުމަ އަޅުމެންނަށް ލިބޭނެ ގޮތް އެބަ. އެހެން ކޮންމެހެން އުޅަނބޮށި ޖައްސާ ސަލާން ކުރުމުގެ ވާހަކައެއް ނުވަތަ މި ބައެއް ފަހަރަށް ފެންނާނެ މި ހަމަ އާއްމު ހާލަތުގަސް ފެންނާނެ، މިހެން ގޮސް ޖައްސާލާތަން ވެސް ފެންނާނެ. އެގޮތަށް އަޅުމެން އަސްލުގަ އޭގެ ބަދަލުގަ ހަގީގަތުގަ އެންމެ ކުޑަމިނުން މި އަޅުމެން އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އިނގޭތޯ؟ މި ކިޔާލުން. އެއީ ހަގީގަތުގެ އެއްޗަކީ. އެއީ ހަގީގަތުގެ އެއްޗަކީ. އިނގޭތޯ؟ އެ އަޅުމެން މިސާލަކަށް އެއާ ނުލާ އަތާ އަތްޖޯޑުކޮށް ކިތަންމެ ވަރެއް ކުރިޔަސް އެޔަކުން އަދި އެއްކަލަ ސަލާމަކުން ލިބެންވާ މި ސަވާބާ ދަރުމައެއް އެތަނަކުން ނުއެއް ލިބޭނެ. މިސާލަކަށް ދެމީހެއް ގޮސް އަތާ އަތްޖޯޑުކޮށް މިހެން ހަދާން ކިތަންމެ އިރެއް ވަންދެން ތިއްބަކަސް އަދި އެ ދޭތެރެއިން އެއްކަލަ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު ކިޔާފަ އޭތި ނާންނަ ކަމުގަ ވާނަމަ، އެ ޢިބާރާތް ނާންނަ ކަމުގަ ވާނަމަ، ކިތަންމެ އިރެއް ވަންދެން ތިބި ކަމުގަވެސް އެއަކުން އެއްކަލަ ސަލާމުން ލިބެންވާ ދަރުމައެއް ނުއެއް ލިބޭނެ. އިނގޭތޯ؟ ދެން އެ ދެމީހުންގެ ދެމެދުގަ އޮންނަ ރަޙްމަތްތެރިކަން ދެން އޮންނާނެ ދޯ؟ އެ ދެ ވަކި ކަމެއް. އެހެނަސް އެހެމަ އެއީ މި ދަންނަވާ އެއްޗަކީ. ދެން އަނެއް ކަމަކީ ދީނުގަ އެބައޮތްތާ ބަޔާންކޮށް. ދެން މިހާރު މި ހާލަތުގަ މިސާލަކަށް އަޅުމެން މާސްކް އަޅައިގެން ތިބީމަ އެއްކަލަ ޞަދަޤާތެއް ނުދެވޭ. ހީލުމުގެ ވާހަކަ. އާދެ، އާދެ، ހިނިތުންވުން. އިނގޭތޯ؟ މިހާރު ތިބާގެ އަޚާ ކުރިމަތީގަ ހިނިތުންވުމަކީ ޞަދަޤާތެކޭ ބަޔާން ކުރައްވާފަ މިސާލަކަށް މާސްކް އަޅައިގެން ތިބީމަކަށް ނުއެއް ފެންނާނެތާ. އެހެންނަމަވެސް، އޭނާގެ ލޮލާ އޭނާގެ މި ނިއްކުރިން އިނގޭތޯ އެ ހެކިދޭނެ. ހީލާފި ހަމަ އެނގޭ. އެނގޭނެ. އަދި އަމުދުން ބައެއް ބޭފުޅުން ހަމަ ލޯ ސޮރަކު ކުޑަވެގެން ދާނެ މި ހީލެ ވަރު އިޙްސާސް ފެންނާނެ ދޯ. އެހެމަ ހަގީގަތުގަ އަޅުމެންނަށް މި ހާލަތުގަ ތިބިއިރުގަ އަޅުމެންނަށް ދެވޭނެ އެންމެ ބޮޑު ހަދިޔާއަކީ އެއީއޭ. އަތާ އަތްޖޯޑުކޮށް ސަލާން ނުކުރަން އަޅުމެން ދެވޭނެ ހަދިޔާއެކޭ. މިސާލަކަށް މާސްކު އަޅައިގެން ހުއްޓަސް އެކަ ހިނިތުން ވެލައިފިއްޔާ، މިހާރު ރުޅިމޫނު ހަދާފަ ހުރިއްޔާ އިނގޭނެ، ބުމަޔަށް ބަލާލީމަ އިނގޭނެ ލާކު ރީތިކޮށް. އެހެން އެއީ އަޅުމެންނަށް ކުރެވޭނެ ކަމެކޭ. އެހެން މިދެންނެވި މިންގަނޑުތަކަށް އަޅުމެން ތަބާވެވިއްޖެ ކަމުގަ ވަނީނަމަ އަޅުމެންނަށް ދީނުގެ އިން ހިފެހެއްޓުނީ އެ ހިސާބުން. އިނގޭތޯ؟ އެހެން ސަލާމް އަތާ އަތްޖޯޑުކޮށް ނުކުރެވުނު ކަމަށް ސަލާމްގެ އިބާރާތް އަޅުމެން ފަތުރާ ކަމުގަ ދެން މީގަ އަދި ހަމަ އެއްވާހަކަ އިނގޭތޯ ވަގުތު އެއްކަމުގަ ވަނަމަ. ބައެއް ފަހަރަށް މި ވާގޮތަކީ އިނގޭތޯ މިސާލަކަށް އަޅުމެންގެ ޒުވާނުންގެ ތެރޭގަ ވަކިން ޚާއްޞަކޮށް އިނގޭތޯ ޒުވާނުން މިހެން ބައްދަލުވެލާފަ އައްސަލާމު ޢަލައިކުމް ކޮންއިރަކު އިސްލާހުވީ؟ އިނގޭތޯ މި ވަރަށް ބައެއް ފަހަރަށް ދިމާވާ ކަމެއް އިނގޭތޯ. އިނގޭތޯ މި ސަލާމްގެ އިބާރާތް މި އިސްލާމް ދީނު އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ކިޔާ މިސާލަކަށް އެހެން ކިޔާފިޔާ އެ ކަލޭ ކޮންއިރަކު އިސްލާހުވީ؟ މިކަހަލަ އެއްޗެތަކެއް އެބަ އާދޭ. ހަގީގަތުގަ އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. މާނައަކީ އަޅުމެންގެ މުސްލިމުން ކަމުގަ އަޅުމެންގެ ތެރޭގަ މި އިސްލާމް ދީނުގެ މި އޮންނަ އާދަތައް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުން އަޅުމެން އެންމެންވެސް ކުރަން ޖެހޭ. އެޔަށް ފުރައްސާރަ ނުވަތަ މަލާމާތުގެ ބަސްތައް ރައްދުކުރުން އެއްވެސް ހާލެއްގަ އަޅުމެންގެ ފަރާތުން ފެނިގެން ވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ ތި ވިދާޅުވި އެއްޗެއް ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާތޯ. މިހާރު މި ހަމަ ކޮންމެ ދުވަހަކު ހެނދުނު އަޅުގަނޑުމެން މި އެކަކު އަނެކަކު ނުފެނި ހަމަ އައްސަލާމު ޢަލައިކުމް ވަރަށް ބައިވަރު މިހާރު ކިޔާ. އިނގޭތޯ؟ އެއީ ހަމަ ކޮންމެ ދުވަހަކު ހެނދުނުވެސް އެއްކަލަ މި ވައިބަ ގްރޫޕްގަ އައްސަލާމު ޢަލައިކުމްނާ ހިނިތުންވުމާ މި ހުރިހާ އެއްޗެއް އެބަ އާދޭ. އެހެންވީމަ އެ އާދަކާދަ މި ދެންމެ އަސްލު އެ ވާހަކަ އެހެން ވިދާޅުވީމަ އަޅުގަނޑަށް ހަމަ ވިސްނާލެވުނީ އެ އާދަކާދަ ހަމަ ވަރަށް ބޮޑަށް ދެމެހެއްޓިފަތާ އޮތީ. ހަމަ އެކަކު އަނެކަކަށް އެބަ ސަލާމް ކުރޭ އަދި މީހާ ނުފެނުނަސް ވެސް. އެހެންނޫންތޯ؟ އެހެން އެކަކު އަނެކަކަށް ހަބަރު އެނގި ދެއްތޯ؟ ހަބަރު އެނގި ހަމަ އެއްކަލަ އިމޯޖީއެއް ފޮނުވާލާނެ ހިނިތުންވުމަކާ އެކުގަ. އެހެންވީމަ މީ އޮތީ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި އައްސަލާމު ޢަލައިކުމް ކިޔާ ސަލާމް ކުރުމުގެ އާދަ ދެމެހެއްޓޭނެ ވަރަށް ގިނަ ގޮތްގޮތް ކަމަށޭ ފެންނަ. މިހާރު އެއީ ފިޒިކަލީ ފެންނަން ނެތް ހާލަތު. މި އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ މިހާރު ފިޒިކަލީ މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު މި ފޭސް ޓު ފޭސް މި ބައްދަލުވާ ހިނދުގަ ހަގީގަތުގަ އެ ބުނެލުން، ސަލާމް ގޮވާލުން. އެއްކަލަ މިހާރު އަޅުގަނޑުމެން ފެނޭ ކޮފީ ޓޭބަލްގަ ތިބެ ކޮފީ މޭޒު ދޮށުގަ ތިބެ ފޯނުން އެކަކު އަނެކަކަށް މެސެޖް ޕާސް ކޮށްލާތަން ފެނޭ. އޭގެ ބަދަލުގަ އެކަމް ފިޒިކަލީ މިހެން ތިބޭއިރުގަ ހަމަ އެ ވާހަކަ ދެއްކުން އެއީ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ އާދެ، ވަގުތުވެސް ވަރަށް ކުޑަތަން ވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ އަދި ވަރަށް މި ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެން ސާފުތާހިރުކަމުގެ ވާހަކަ މިހެން ދެކެމުން ދާއިރުގަ ވަރަށް ގިނައިން އަޅުގަނޑުމެން ކުރާ ކަމެއްގެ ވާހަކަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނީ. އެއީ އަޅުގަނޑުމެން ވަރަށް ގިނައިން މި އަތްދޮވުމުގެ ވާހަކަ އަބަދުވެސް ހަމަ އެބަ ފެނޭ. އިރުޝާދުތައް ވެސް ދެވޭ. އަދި ޚާއްޞަކޮށް ސެނިޓައިޒަރއިން މި އަތްދޮވުމުގެ ވާހަކަ ބުނޭ. ދެން މީގަ އެބަހުރޭ އެކި ބްރޭންޑްތަކެއް ވެސް އެކި ވައްތަރުވެސް ބައެއް އެއްޗިހި ތަންކޮޅެއް ބާރުގަދަ އެއްޗިހި ވެސް މެ، އަނެއް ބައެއް އެއްޗިހި ތަންކޮޅެއް އާދައިގެ އެއްޗިހި ކަމަށް ވެދާނެ. އެހެންނަމަވެސް މީގަ އަނެއް އަޅުގަނޑު މިސާލަކަށް މިތާ މިހެން މަސައްކަތު މިހެން އިނދެލާފަ ގޮސް އަނެއް މިތަނުން މި އިނދެ ފުޅިން މިހެން އަތްދޮވެލިއޭ. އަނެއްކާސް ދެން އަޅުގަނޑު މިހެން ގޮސް މި އޮންނަނީ ސްޓޫޑިއޯ ރޭ. ވަންނައިރު އެތަނުންވެސް ބައިވަރު އެއްޗެތިތަކެއް މި އަނެއްކާސް މި އަޅުގަނޑު ހަމަ އެތަނުން ގޮސް މި އަނެއް ސެނިޓައިޒަރ ލަނީ އަތުގަ. ދެން ބައެއް ބޭފުޅުންނަށް އެބަ ހުރޭ މީގެ ވަރަށް ނުރައްކާތެރި ހާދިސާ ދިމާވެފަ. އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެއްސެއްގެ ހަމަ އަތް ބުނާނެކަމަށް މިހާރު ފޮޅިފައި ބުންޏަސް ރީތިވާނެ ރަނގަޅުވާނެ. އެހާ ބޮޑަށް ހަލާކުވެ. ފަހަރެއްގަ އޮވެދާނެ ދެއްތޯ މި ޑޮކްޓަރީ ގޮތުން މި ދޭތެރޭ ކޮންމެސް ވަރަކަށް. މިސާލަކަށް މިހާރު ސެނިޓައިޒަރ ލާފަ އަތްދޮވެފަ އަނެއްކާވެސް ވަކި އިރެއް ފަހުންނޭ ދެން އަނެއްކާވެސް އެ ލާން ވާނީ. ކޮބާތޯ މީގެ އެންމެ ރަނގަޅު ގޮތަކީ؟ މިހާރު އަނެއް އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށް ކުރެވެން އޮންނަ، އެޅެން އޮންނަ އެންމެ ބޮޑު ފިޔަވަޅަކީ ގިނަގިނައިން އަތްދޮވުން. އިނގޭތޯ؟ އެހެންވީމަ ގިނަގިނައިން އަތްދޮވޭ އަސްލުގަ ސެނިޓައިޒަރު ނެތް އިރުގަ ވެސް. އެހެންނޫންތޯ؟ އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ އެ ސައިބޯނި ލައިގެން އެ އޮންނަ މުޅި އަތް އެކި ގޮތްގޮތަށް ހުރިހާ ބައެއް އުނގުޅާ އެ ރަނގަޅަށް ދޮވުން. އެގޮތަށް ގިނަގިނައިން އަތްދޮންނަ ކަމުގަ ވަންޏާމު ކޮންމެހެން ކޮންމެ ފަހަރަކު ސެނިޓައިޒަރު ލައިގެން އަތްދޮވުން އެއީކީ އެހާ މުހިއްމު ކަމަކަށް ނުވެދާނެ. މިވަގުތު އަޅުގަނޑުމެން މިހެން މި ބުނާ ސަބަބަކީ، ގިނަގިނައިން ސެނިޓައިޒަރު ފަދަ ތަކެތި ލައިގެން އަތްދޮންނާށޭ މި ބުނާ ސަބަބަކީ، މިވަގުތު އަޅުގަނޑުމެންނަށް ބައްޔެއް ފެތުރުމުގެ ބިރު އޮތްލެއް ބޮޑުކަމުން، އަދި ފެތުރޭލެއް އަވަސްކަމުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އާއްމު ދިރިއުޅުމުގެ ތަންތާގަ އަތްލާ، މި އެހެން މީހުން ވަންނަ ތަންތަނަށް ވަދެ، އެހެން މީހުން ހިފާފަ ހުންނަ އެއްޗެހީގަ ހިފާ، މިހެން ގޮސް މިކަހަލަ ކަންތައް ކުރެވޭ ހާލަތްތަކުގަ އަތްދޮވުން އެއީ މުހިއްމު ކަމަކަށް މި ވަނީ. މިސާލަކަށް ބަލި މީހަކު ބަލާ މީހަކު ވެއްޖެއްޔާމު އެބަވޭ ހަމަ ބަލި މީހާ ބެލުމުގެ ކުރިން އަތްދޮންނަން ޖެހޭނެ، ބަލާފަ އަތްދޮންނަން ޖެހޭނެ، ބަލާ ނިމިގެން އަތްދޮންނަން ޖެހޭނެ. އެހެން ގޮސް އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް. އެހެން ހޮސްޕިޓަލެއްގެ ތެރޭގަ ޚިދުމަތް ދޭން އުޅޭ މީހުންނަކީ ވަރަށް ގިނައިން އަތްދޮންނަން ޖެހޭ ބައެއް. ހުރިހާ ތަނެއްގަ ހުންނަން ވެސް ޖެހޭ އަތްދޮންނަން. އެކަމް އާއްމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން މިސާލަކަށް އޭނަ ދާ ތަނެއްގަ، އާއްމުކޮށް ގިނަ މީހުންތަކެއް އުޅޭ ތަނެއްގަ ވެއްޖެއްޔާމު އެތަނަކަށް ވަންނަމުން ދޮވެލުން، ނުކުންނަމުން ދޮވެލުން ވަރަށް މުހިއްމު ކަމެއް. ދެން އާއްމު އާދަކާދައެއްގެ ގޮތުން ވެއްޖެއްޔާމު ބަލި މީހަކަށް ޚިދުމަތްދޭ ތަނަކަށް ހަމަ ވަޑައިގަންނަވާ ކަމުގަ ވަންޏާމު ހަމަ ވަނުމުގެ ކުރިން ހަމަ އަތްދޮވުން މުހިއްމު، ނުކުންނަމުން އަތްދޮވުން ހަމަ ވަރަށް މުހިއްމު. އަދި އެތަނެއްގަ ވީވަރަކުން އެއްޗިހީގަ އަތް ނުލާ އުޅުން މުހިއްމު. އިނގޭތޯ؟ އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމުގަ ވަންޏާމު ގިނަގިނައިން އަތްދޮވުމަކީ އާންމު ސާފުތާހިރުކަމަށް އޮންނަ ވަރަށް މުހިއްމު ކަމެއް. އަދި ގައިންގަޔަށް އަރާ ބަލިތައް، ވަރަށް ގިނަ ބަލިތައް ފެތުރުން ހުއްޓުވާދޭ ކަމެއް. އެހެންވެ، އެއީވެސް އަނެއްކާވެސް ހަމަ ރަނގަޅު އާދައެއް އާލާކުރަން. ގިނަގިނައިން އަތް ދޮވުން، އަތް ދޮވެ، އަތް ސާފުތާހިރުކޮށް ބެހެއްޓުން. އެއީ އޭގެ މުހިއްމު ކަމަކީ. ދެން ބޭނުންކުރާ އެއްޗަކުން އެމީހާގެ އަތަށް ގެއްލުން ވާ ކަމުގަ ވަންޏާމު ނުވަތަ އެލަރޖީއެއް ކަހަލަ ކަމެއް ދިމާވާ ކަމުގަ ވަންޏާމު އެ އެއްޗެއް ބޭނުން ނުކުރުން އެންމެ މުހިއްމު ގޮތަކީ. އެކަހަލަ ހާލަތްތަކެއްގަ ހަމަ މި އަމިއްލަފުޅަށް އެފަދަ ގޮތެއް ނުވާ އެއްޗެއް ގެންގުޅެވިދާނެ. މިސާލަކަށް އެއްޗެއްގެ ޓަޗް ކުރުމަށްޓަކާ ނުވަތަ އެއްޗެއް ހުޅުވާލަން. ހުޅުވަން ވެސް ގެންގުޅެވިދާނެ. ނޫނިޔާމު އެލާޖިކް ނުވާ ބާވަތެއް އަމިއްލަ ޖީބުގަ ނުވަތަ އަމިއްލަ ދަބަހުގަ ގެންގުޅެވިދާނެ އޭނާ އަމިއްލައަށް އަތް ދޮވެލަން. ނޫނީ ވެއްޖެއްޔާމު ހަމަ މި ސައިބޯނި ލައިގެން އަތް ދޮވެވޭނެ އިންތިޒާމު ނުހުންނަ ތަނަކަށް ހަމަ ގައިމުވެސް މީހަކަށް ވަރަށް ނުދެވޭނެ. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމު ހަމަ ސައިބޯނި ލައިގެން އަތް ދޮވުން އެއީ ހަމަ އެންމެ ރަނގަޅު އެއްގޮތް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަގުތު މި ޕްރޮގްރާމް ގޮތުން އަޅުގަނޑު ހީވަނީ ހަމަ ދިޔަ ގޮތެއް ވެސް އަޅުގަނޑަކަށް ހަމަ އެހާ ބޮޑަކަށް ނޫން އެނގުނު. ހަމަ ކުއްލިއަކަށް ވަގުތު ހުސްވެގެން ދާން ފެނުނީ. އިނގޭތޯ. އުއްމީދު ކުރަނީ އަދިވެސް މިކަހަލަ އެހެން ޕްރޮގްރާމަކާއެކީ ބައްދަލު ކުރެވޭނެ ކަމަށް އިންޝާﷲ. އަދި މި ޕްރޮގްރާމް ދުރާ ގާތުން އަޑުއެއްސެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް އަޅުގަނޑުގެ މި ޕްރޮގްރާމުގަ މަޢުލޫމާތު ދިނުމަށްޓަކާ ވަޑައިގެން ޝޭޚް މައުމޫން އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ޞިއްޙީ ދާއިރާއިން އަޅުގަނޑު މި ރަނގަޅު މަޢުލޫމާތުތަކެއް ދެއްވީތީ، އޭޑީކޭ އަށާ އަދި އައްފާލަށް ވެސް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިނގޭތޯ. އުއްމީދު މިކުރަނީ އަދިވެސް އަޅުގަނޑުމެން މިކަހަލަ ޕްރޮގްރާމުގަ ބައްދަލުވާނެ ކަމަށް. އިނގޭތޯ. އާދެ، މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ޞިއްޙީ ގޮތުން ވަރަށް ބައިވަރު މަޢުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ މިކަމަށް ބާރުއަޅާ މިންވަރާ މިކަމުން އަޅުގަނޑުމެންނަށް ލިބުނު އިތުރު އިރުޝާދުތަކެއް ވެސް މިއަދު ޕްރޮގްރާމްގަ ލިބިގެން ހިނގައްޖެ. ވަގުތު ތަންކޮޅެއް ކުޑަތަން ވީމަ އަޅުގަނޑު ހަމަ ކުރުކޮށްލާނަން. ދުރާ ގާތުން ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން މާދަމާ މީގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު އިބްރާހިމް ރަމީޒް މި ވަކިވެލަނީ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.